بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑު މިރޭ މި ބައްދަލުކޮށްލީ މަގޭ ސުވާލަކީ މި ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑް ކުރިއަށް ގެންދިއުމަށްޓަކާ. މި ޕްރޮގްރާމް ދުރުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް މަރުޙަބާ ކިޔަން. ހަގީގަތުގަ މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ޝޭޚް، ފަޟީލަތު ޝޭޚް މުޙައްމަދު އިބްރާހީމްގެ އިސްނެންގެވުމާ އެކު އަޅުގަނޑުމެން މި ފަށި ޕްރޮގްރާމް. ﷲގެ އިރާދަފުޅާ ވާގިފުޅުން މި ޕްރޮގްރާމުގެ އެހެން އެޕިސޯޑްތައްވެސް ކުރިއަށް ގެންދެވޭނެ ކުރިއަށް އޮތްތަނުގަ އިންޝާﷲ. ވަރަށް ގިނަ ދުވަސްތަކަކަށް އާލާސްކަންފުޅާ އުޅުއްވުމަށް ފަހުގަ، ވަރަށް ގިނަ ޕްރޮގްރާމް، ދީނީ ޕްރޮގްރާމްތައް ހިންގަވަމުން ގެންދަވަމުން، އެ ޕްރޮގްރާމްތައް މެދުކެނޑުމަށް ފަހުގަ، ޝޭޚް އަޅުގަނޑުންނާ މިރޭ މި ބައްދަލުކޮށްލިއިރުގަ އަދިވެސް ޝޭޚުގެ އާލާސްކަންފުޅު އެއްކޮށް ރަނގަޅު ނުވޭ. އެހެންމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުން ޝޭޚަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދެއްވުމަށް ޝޭޚުގެ އާލާސްކަންފުޅު ފަސޭހަ ކޮށްދެއްވާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިރޭ ޚާއްޞަ މައުޟޫޢެއް ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިވާ މައުޟޫޢަކީ ޠަހާރަތު. މި މައުޟޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރުގަ، މި މައުޟޫޢާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގަ، ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް ސުވާލު ކުރުމުގެ ފުރުޞަތު ވަނީ ފަހިކުރެވިފަ. މިގޮތުން ފޭސްބުކް ލައިވްގަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ގޫގުލް މީޓުގެ ލިންކެއް ޝެއާ ކޮށްލެވޭނެ. އެ ލިންކަށް ވަދެފަ ސުވާލު ކޮށްލައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން އެ ލިންކަށް ވަދެފަ ގޫގުލް މީޓުގެ ޗެޓުގަ އެ ބޭފުޅަކު ކުރައްވަން ބޭނުންފުޅުވާ ސުވާލެއް ލިޔެލައްވާނެ. މައުޟޫޢާ ގުޅުން ހުރި ސުވާލު އަދި ގުޅުން ނެތް ސުވާލު ވެސް ކުރުމުގެ ފުރުޞަތު ވަނީ ހުޅުވާލެވިފަ. އެމަ އަޅުގަނޑުމެން މި މައުޟޫޢާގެން އެންމެ ފުރަތަމަ ކުރިއަށްދާން. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، ކޮބާ މިރޭ އަޅުގަނޑުމެން މައުޟޫޢަކަށް މިއޮތީ ޠަހާރަތު. ޠަހާރަތު މި މައުޟޫޢަކީ މީ އަސްލު ހަގީގަތުގަ ވަރަށް މުހިއްމު މައުޟޫޢެއް ދެއްތޯ މުސްލިމަކަށް؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޠަހާރަތަކީ އެއީ ވަރަށް ބޮޑު އަޅުކަމެއް. އެއީ އަޅުގަނޑުމެން ދީނުގެ ވަރަށް ގިނަ ކަންތައްތައް އަދާކުރާއިރުގަ، ޠަހާރަތު އެއީ އޭގެ ޝަރުޠެއްގެ ގޮތުގަ ކަނޑައެޅިފައިވާ ކަމެއް އެއީ. އެގޮތުން މި ޠަހާރަތުގެ ކަންތައްތައް، ޠަހާރަތުގެ ޙުކުމްތައް އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ދެނެގަތުން އެއީ ހަމަ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. އެއީ ބައެއް އަޅުކަންތައްތައް އެބަހުރި މި ޠަހާރަތާ ނުލާ ޞައްޙަ ނުވާ އަޅުކަންތައްތައް. އެހެންމަ އެ ޠަހާރަތުގެ ކަންތައްތައް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ޠަހާރަތަކީ ކޮބައިތޯ، ޠަހާރަތުގެ މުހިއްމުކަން، ޠަހާރަތު ބެހިގެންވާ ބައިތައް. އެ ފިޤުހު ފޮތްތަކުގަ ފައްޓަވާފަ ވަނީ ޠަހާރަތު. އެ ޠަހާރަތުގެ ކަންތައްތައް ނޭނގި ގިނަ އަޅުކަންތައްތަކެއް ޞައްޙައެއް ނުވޭ. އަޅުކަންތައްތަކު ވަރަށް ގިނަ އަޅުކަންތައްތަކުގެ، އަޅުކަންތައްތައް ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ އެބަ އާދޭ ޠަހާރަތު. އެހެންވީމާ ޠަހާރަތު އިސްކުރަން މި ޖެހުނީ. ޠަހާރަތުގެ ކަންތައްތައް އެންމެ ފުރަތަމަ ދެނެގަންނަން މި ޖެހެނީ އެހެންވެގެން. އެހެންވެގެން ފިޤުހީ ޢިލްމުވެރިން އެންމެ ފުރަތަމަ އެ ބޭފުޅުންގެ ފޮތްތަކުގަ ޠަހާރަތުގެ ވާހަކައިން ފައްޓަވާފަ މިވަނީ. ޝޭޚް، މި މައުޟޫގަ މި ޙަދީޘް ބަސްފުޅުތައް ވެސް ވާރިދުވެގެން އައިސްފަ އެބަވޭ ދެއްތޯ؟ މިސާލަކަށް، މި ޠަހާރަތަކީ މީ އީމާންކަމުގެ ދެބައިކޮށްފަ އެއްބައޭ އެގޮތަށް ވެސް ދެއްތޯ؟ އެހެންމަ ކޮބާތޯ އަސްލު އީމާންކަމާ މި ޠަހާރަތާ މި ގުޅިލާމެހިގެންދާ ގޮތަކީ އީމާންކަމުގެ ދެބައިކޮށްފަ އެއްބައިވީމާ އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ ޙަދީޘަށް ބަލާލީމަ ވެސް. އާދެ، މިތާނގަ އެ ފާހަގަ ކުރެވިގެން އެދަނީ ޢާއްމު ޠަހާރަތު. އެ ޢާއްމު ޠަހާރަތުގެ ވާހަކަ އެ ބަޔާން ކުރައްވަނީ الطهور شطر الإيمان. ޠަހާރަތަކީ އެއީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައޭ. އެއީ ހުރިހާ ގޮތަކުން ޠާހިރުވުން. އެއީ ހުރިހާ ގޮތަކުން ޠާހިރުވުން. އެއީ ޢާއްމު ޠަހާރަތު. އެއީ މީހާވެސް، ހަށިގަނޑުވެސް، ލާ ފޭރާންވެސް، މީހާ އުޅޭ ތަންވެސް، އެ ހުރިހާ ކަމެއްގަ ޠަހާރަތު އިސްކުރުން އެއީ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައޭ ބުނެވެނީ. މިކަން އީމާންކަމާ ގުޅުން މި ހުންނަ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަހާރަތަށް ލޯބި ކުރައްވާ، ޠާހިރުވާ މީހުން ދެކެ ލޯބިވޮޑިގަންނަވާ. إن الله يحب المتطهرين. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހިރުވާ މީހުން ދެކެ ލޯބިވޮޑިގަންނަވައޭ. ޠާހިރުވެގެން ތިބޭ މީހުން ދެކެ ލޯބިވޮޑިގަންނަވައޭ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަހާރަތަށް އެބަ ލޯބިވޮޑިގަންނަވާ. ޠަހާރަތަށް އެކަލާނގެ ވަނީ އަމުރު ކުރައްވާފަ، ލާ ފޭރާމާ، ނަމާދު ކުރަން ހުންނަ ތަނާ، މި ހުރިހާ ކަމެއް ޠާހިރުކޮށް ބެހެއްޓުމަށް. وثيابك فطهر، ކަލޭގެފާނުގެ ހެދުންކޮޅު ވެސް ޠާހިރު ކުރައްވާށޭ. އެމަ މި ހުރިހާ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެވަނީ އަންގަވާފަ އަޅުގަނޑުމެންނަށް ހެދުން ވެސް ޠާހިރުކޮށް ބެހެއްޓުމަށް، އަދި އަޅުގަނޑުމެން އުޅޭ ތަން ވެސް، ނިދާ ތަން ވެސް، އަޅުގަނޑުމެން ނަމާދު ކުރާ ތަން ވެސް ޠާހިރުކޮށް ބެހެއްޓުމަށް، އަދި އަނގަ ވެސް ސާފުކޮށް ބެހެއްޓުމަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ކުރައްވާ އެއްކަންތައްތައް އެ ދަތް އުނގުޅުއްވުން. ޢާއިޝަތުގެފާނު ވިދާޅުވެފަވޭ، ތިމަންކަމަނާ ބައެއް ފަހަރު ބިރުފުޅު ގަނޭ އެކަލޭގެފާނުގެ ދަތްފުޅު ފޫހިނގައިދާނެ ކަމަށް. ދަތް އުނގުޅުއްވާލެއް ގިނަ ކަމުން. އެހެންމާ މި ކަންތައްތައް މިހިރީ އީމާންކަމާ ގުޅިފަ. ދީނުގެ ކަމެއް، ދީނުގެ ހުރިހާ ކަމެއް މިހިރީ ޠަހާރަތާ ގުޅިފަ. އެހެންމާ އެގޮތުން އޭނީ ވަރަށް ބޮޑަށް އީމާންކަމާ ގުޅިފަ. އެހެންމާ ޠަހާރަތަށް މިހާ އިސްކަންދީ، ޠަހާރަތުގެ ކަންތައްތައް ފުރިހަމަ ކުރާ ކަމުގަ ވާނަމަ، އެގޮތުން އޭނާގެ އީމާންކަމުގެ ދެބައިކުޅަ އެއްބައި ފުރިހަމަވެގެން އެދަނީ. އާދެ. އާދެ، ޝޭޚް، ދެން މިހާރު ޠަހާރަތުގެ ތެރޭގަ ފެނުގެ ބައި ދެއްތޯ މި ވަރަށް އިސްކޮށް މި އަންނަނީ. ފެނުގެ ބައި އަންނައިރުގަ މި ޠާހިރު ފެން، އެ ޠާހިރު ފެން ވެސް ޢިލްމުވެރިން އެބަ ބައިތަކަކަށް ބައްސަވާ. އެމަ އެ ބައިތަކުގެ ކޮންމެސް ވަރެއްގެ ތަފްޞީލެއް ދެއްވަފާނަންތޯ؟ ޠާހިރު ފެން. އާދެ، ޠަހާރަތުގެ އަސްލަކީ ފެން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠަހާރަތުގެ އަސްލެއްގެ ގޮތުގަ ބާވާލައްވާފަ މިވަނީ ފެން މަތިން. وينزل من السماء ماء ليطهركم به. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުން ފެން ވެއްސެވި ތިޔަބައިމީހުންނަށް، އެއީ ތިޔަބައިމީހުން އޭގެން ޠާހިރުވުމަށްޓަކާ. އެހެންމާ ފެން އެއީ ޠަހާރަތުގެ އަސްލަކީ. ދެން ފެން ނެތިއްޖެ ޙާލަތެއްގަ އެހެން އެއްޗަކަށް ދާން މިޖެހެނީ. އެމަ ފެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވަނީ ޠަހާރަތުގެ އަސްލެއްގެ ގޮތުގަ. ދެން ފެން މިވަނީ ޢިލްމުވެރިން ތަފާތު ބައިތަކަކަށް ބައްސަވާފަ. ތަފާތު ބައިތަކަކަށް ބައްސަވާފަ. އެގޮތުން ތަފާތު ގޮތްގޮތަށް އެބަހުރި ފެން ބައްސަވާފަ. މުޠްލަޤު ފެން، މުޤައްޔަދު ފެން. މުޠްލަޤު ފެން މި ކިޔަނީ އެއްވެސް ޤައިދެއް އެކުލެވިގެން ނުވާ ފެން. އެއްވެސް އެއްޗެއް އެކުލެވިގެން ނުވާ ހަމައެކަނި ފެން. އެ ފެނުގެ ތެރޭގަ އެބަ އާދޭ، ވާރޭ ފެން އެބަ އާދޭ، ސުނޯޔާ ގަނޑުފެން އެބަ އާދޭ، އަދި ކަނޑުގެ ލޮނުގަނޑު ވެސް އެބަ އާދޭ ފެނުގެ ތެރޭގަ. އެހެންމާ އަސްލު ވާރޭ ފެން އެއީ އަސްލު ފެނޭ ގޮތުގަ ﷲ ލައްވާފަވާ ފެން. އެ ފެނުގެ ވާހަކަ ދެންމެ ބަޔާންވެގެން އެދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އުޑުން ވާރޭ ވެއްސެވިއޭ، އެއިން ތިޔަބައިމީހުން ޠާހިރުވުމަށްޓަކާ. އެހެންމާ އެއީ ވާރޭ ފެން، ވާރޭ ފެނުން އަހަރެމެންނަށް ޠާހިރުވެވޭނެ. އެއީ މުޠްލަޤު ފެނެއް އެއީ. ދެން މި އޮންނަނީ ސުނޯޔާ ގަނޑުފެން. މިހާރު ސުނޯޔާ ގަނޑުފެނުން ވެސް އަޅުގަނޑުމެންނަށް ޠާހިރުވެވޭ އެބަ. އޭގެ ދަލީލެއްގެ ގޮތުގަ އިމާމް ނަސާއީ ގެންނަވާފަ ވަނީ ސުނޯއިންނާ ގަނޑުފެނުން ޠާހިރުވެވޭނެ ކަމުގެ ދަލީލެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ނަމާދުގަ މި ކިޔާ އިސްތިފްތާޙު، އެ އިސްތިފްތާޙުގަ މި އަންނަނީ اللهم اغسلني بالماء والثلج والبرد. އޭ ﷲ އޭ، ތިމަންނަ ދޮވެދެއްވާނދޭވެ، بالماء ފެނުންނާ، والثلج އަދި ސުނޯއިންނާ، والبرد އަދި ގަނޑުފެނުން. ފެނުންނާ ސުނޯއިންނާ ގަނޑުފެނުން ތިމަންނަ ދޮވެދެއްވާނދޭވެ. އެ ދުޢާއުލް އިސްތިފްތާޙުން އިމާމް ނަސާއީ އެއިނީ ދަލީލު ނަންގަވާފަ، އިސްތިދްލާލު ކުރައްވާފަ އެއިނީ އެއިން ޠާހިރުވެވޭނެ ކަމަށް. އެމަ އެއީ މުޠްލަޤު ފެނުގެ ތެރޭގަ ހިމެނޭނީ. މުޠްލަޤު ފެނުގެ ތެރޭގަ ހިމެނޭނީ. ހަމަ އެފަދައިން މުޠްލަޤު ފެނުގެ ތެރޭގަ އެބަ އާދޭ ކަނޑުގެ ލޮނުގަނޑު. ކަނޑުގެ ލޮނުގަނޑު. އެއީ ކަނޑުގެ ލޮނާ ބެހޭގޮތުން އަޞްޙާބުބޭކަލުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެއްވި. އެއީ ޠާހިރު ފެނެއްތޯ، އޭގެން ޠާހިރު ވެވޭނެތޯ؟ އެހިނދު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، هو الطهور ماؤه والحل ميتته. އެ ކަނޑުގެ ފެނަކީ، ނުވަތަ އެ ކަނޑުގެ ލޮނަކީ އެއީ، އޭގެން ޠާހިރު ވެވޭނެ އެއްޗެކޭ، ހުދު ޠާހިރު އެއްޗެކޭ، އަދި އޭގެން ޠާހިރު ވެވޭނެ އެއްޗެކޭ. އަދި އެ ކަނޑުގަ މަރުވެފާވާ މަސްމަހާމެހިވެސް ހުއްދައޭ ކެއުން. އެހެންމަ ކަނޑުގެ ލޮނުން އަޅުގަނޑުމެންނަށް ވުޟޫވެސް ކުރެވޭނެ. އިނާ ޠާހިރު ވެވޭނެ. އެހެންމަ ކަނޑުގެ ލޮނުވެސް އެވަނީ އަޅުގަނޑުމެންނަށް މުޠުލަޤު ފެނޭ ގޮތުގަ ދީނީ ގޮތުން ކަނޑައެޅިފަ. އެހެންމަ މި ފެންތައް އަޅުގަނޑުމެންނަށް އަސްލު ފެނޭ ގޮތުގަ ބޭނުން ކުރެވޭނެ. އެއީ މުޠުލަޤު ފެން، އެއްވެސް އެއްޗެއް، އެއްވެސް ޤައިދެއް އެކުލެވިގެން ނުވާ ފެން. ދެން މި އަންނަނީ ޤައިދު އެކުލެވިގެންވާ ފެން. ޤައިދު އެކުލެވިގެންވާ ފެނުގެ ތެރޭގަ އެބަ އާދޭ ދެބައެއް. އެއްބަޔަކީ އެއީ ޠާހިރު އެއްޗެއް އެކުލެވިގެންވާ ފެން. ޠާހިރު އެއްޗެއް އެކުލެވިގެންވާ ފެން. އަނެއްބަޔަކީ ނަޖިސް އެއްޗެއް އެކުލެވިގެންވާ ފެން. ޠާހިރު އެއްޗެއް އެކުލެވިގެންވާ ފެން މިސާލަކަށް ސައިބޯނި ފެން، ސައިފަތު ފެން، މި ކަހަލަ ފެންތައް މި ހުންނަނީ ޠާހިރު އެއްޗެއް އެކުލެވިގެން ހުންނަ ފެން. އެ ފެނުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އެ ފެނުގެ ޙުކުމަކީ އޭގެ ޒާތުގައި ޠާހިރު އެއްޗެއް، އެކަމަކު އޭގެން ޠާހިރުވާކަށް ނުފުދޭނެ. ވުޟޫ ކުރާކަށް ނުފުދޭނެ، ހިނާ ޠާހިރުވާކަށް ނުފުދޭނެ. ދެން ހުރީ ނަޖިސް އެއްޗެއް އެކުލެވިގެންވާ ފެން. ނަޖިސް އެއްޗެއް އެކުލެވިގެންވާ ފެން، ނަޖިސް އެއްޗެއް އެކުލެވިގެންވާ ފެން ޢިލްމުވެރިން އޭގެ ތަފްޞީލު ބަޔާން ކުރައްވާފައިވޭ، ކިހާ މިންވަރެއްގެ ނަޖިހެއް އެޅުނީމަތޯ އެ ފެން ނަޖިސް ވާނީ. މާނަޔަކީ ޠާހިރު ވާން ނުފުދޭނީ، މުޠުލަޤު ފެނުން އެ ފެން ބޭރުކޮށްލަނީ ކިހާ މިންވަރެއްގެ ނަޖިހެއް އެޔަށް އެޅުނީމަތޯ. މިހާރު ޙަދީޘްގައި އައިސްފަ އެބަ އާދޭ، ޙަދީޘްގައި އެބައިން އައިސްފަ، إذا كان الماء قلتين لم يحمل الخبث. ފެން ދެ ޤުއްލާ ފެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ފެނުގެ ތެރޭގަ ދެ ޤުއްލާ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ފެނަށް ނަޖިސް އެއްޗެއް ވެއްޓިގެން ނަޖިހެއް ނުވާނެ. ދެން ދެ ޤުއްލާ ފެން އެއީ ކިހާވަރެއްގެ ފެނެއްތޯ އެއީ؟ ދެ ޤުއްލާ ފެން ކަނޑައެޅުމުގަ ޢިލްމުވެރިންގެ މެދުގަ އޮތީ ޚިޔާލު ތަފާތުވެފަ، އެކި ބޭކަލުން އެކި މިންވަރު ކަނޑައަޅުއްވާފަ ވަނީ. ބައެއް ބޭކަލުން ވިދާޅުވޭ އެއީ އެ ފެންގަނޑުގެ އެއްފަރާތުން އިޝާރަތްކޮށްލީމާ، އޭގެ އަސަރު އަނެއްފަރާތަށް ނުފޯރާ ވަރުގެ ބޮޑު ފެންގަނޑެކޭ އެއީ. އެވަރުގެ ފެންގަނޑަކަށް ނަޖިސް އެއްޗެއް ވެއްޓިގެން އަދި ނަޖިހެއް ނުވާނެ. އެވަރުގެ ފެންގަނޑަކަށް ނަޖިސް އެއްޗެއް ވެއްޓިގެން ނަޖިހެއް ނުވާނެ ފެނެއް. ދެން އޮތީ ތަންކޮޅެއް ކުޑަ އާދައިގެ މިންވަރަކަށް ހުރި ފެން. އޭގެ ތެރެއަށް ނަޖިސް އެއްޗެއް ވެއްޓިއްޖިއްޔާ އެ ފެންގަނޑު ނަޖިސް މިވަނީ އޭގެ ވަހަށް ނުވަތަ ކުލަޔަށް ނުވަތަ ރަހަޔަށް ބަދަލު އައިސްފިއްޔާ. އޭގެ ކުލަޔަށް ނުވަތަ ވަހަށް ނުވަތަ ރަހަޔަށް ބަދަލު އައިސްފިއްޔާ، އެ ހިސާބުން އެ ފެން އެ ނަޖިސްވީ، އެ ފެނަކުން ޠާހިރެއް ނުވެވޭނެ، ޠާހިރުވާކަށް ނުފުދޭނެ އެ ފެނެއް. އެމަ މީ ފެނުގެ ކުރު ޚުލާޞާއެއް ބަޔާންވެގެން މިދިޔައީ. މި ފެން ޢިލްމުވެރިން ބައްސަވާފައިވާ ބައިތައް އަދި އޭގެ ޙުކުމްތައް ބަޔާންވެގެން މިދިޔައީ. މި ފެން މީ ޠަހާރަތުގެ އަސްލު. ފެން ހުއްޓައެއް އެހެން އެއްޗަކުން ޠަހާރަތެއް ޙާޞިލެއް ނުކުރެވޭނެ. ފެން ނެތިއްޖެ ޙާލަތެއްގަ އަދި ވެއްޔަށްވެސް އަޅުގަނޑުމެން ދާން މިޖެހެނީ. ފެން ނެތިއްޖެ ޙާލަތެއްގަ އެހެންމަ ފެން ހުއްޓައެއް އެހެން އެއްޗަކުން ޠަހާރަތެއް ޙާޞިލެއް ނުކުރެވޭނެ. އެހެންމަ ފެން އެއީ ޠަހާރަތުގެ އަސްލަކީ. އެހެންމަ ފެނުގެ ކުޑަ ބަޔާނެއް ބަޔާންވެގެން އެދިޔައީ. މިހާރު އެހެންމަ ޝޭޚުގެ ވާހަކަކޮޅަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މިސާލަކަށް ސައިބޯނި، އޭގެ ޒާތުގަ ސައިބޯނި އެކުލެވިފައިވާކަން ވެއްޖެ އެއީ ޠާހިރު ފެނެއްކަން ދެއްތޯ؟ ފެން ޠާހިރުވާނެ އެކަމަކު މުޠައްހިރު ނުވާނެ. މުޠައްހިރު މި ކިޔަނީ އެހެން އެއްޗެއް ޠާހިރު ކުރާ ފެން. ފެނަށް މި ކިޔަނީ މުޠައްހިރު. އެހެން އެއްޗެއް ޠާހިރު ކުރާކަށް ނުފުދޭނެ. މިސާލަކަށް އަހަރުމެންނަކަށް ވުޟޫއެއް ނުކުރެވޭނެ. ހަމަ އެފަދައިން ނަޖިހެއް ގައިގަ އުނގުޅެފަ ހުއްޓަ އެ ނަޖިސް ފިލުވާލާކަށް ނުފުދޭނެ އެ ފެނެއް. މި ބުނީ ނަމާދު ކުރާކަށް. ނަމާދުން ބޭރުގަ މިސާލަކަށް އެހެން ކަމެއް ކުރަން އެ ނަޖިސްކޮޅު ފިލުވާލަން ފުދިދާނެ. އެކަމަކު މިސާލަކަށް ނަޖިހެއް ގައިގަ ޖެހިފަ ހުރެއްޖިޔާ އެ ނަޖިސްކޮޅު ފިލުވާލައިގެންތަ ނަމާދު ޞައްޙަ މިވަނީ. އެ ނަމާދު ޞައްޙަ ވުމަށްޓަކާ އެ ނަޖިސްކޮޅު ފިލުވާލާކަށް އެ ފެން ކަމަކު ނުދާނެ. އެހެންވީމާ އެއީ ޠާހިރު އެއްޗެއް އެކުލެވިގެންވާ ފެން އެއީ. އެ ފެން އަހަރުމެން އެހެން ޙާލަތްތަކުގަ ބޭނުން ކުރެވިދާނެ ނަޖިސްކޮޅެއް ފިލުވާލަން ވެސް. އެކަމަކު މި އަޅުކަމާ ގުޅުން ހުރި ކަންތައްތަކުގަ އެ ނަޖިސްކޮޅު ފިލުވާލާކަށް އެ ފެން ކަމަކު ނުދާނެ. ޝޭޚް، މިހާރު އަޅުގަނޑުމެން މި ފުރުޞަތު ދެމުން މިދަނީ މިރޭގެ މައުޟޫޢާ ގުޅުން ހުރި ސުވާލު އަދި ގުޅުން ނެތް ސުވާލު ވިޔަސް ވެސް ކުރުމަށް. މިގޮތުން އަޅުގަނޑަށް ލިބިފާ ސުވާލެއް މީ، ﷲ ޙަރާމް ކުރެއްވި ކަމަކަށް އަރާގަނެ، އެކަލާނގެ ޝުކުރު އަދާ ކުރުން މީ ކޮންކަހަލަ ކަމެއްތޯ؟ މިސާލަކަށް، ލަވަ މުބާރާތަކުން ވަނަ ލިބިގެން އެންމެ ފުރަތަމަ ޝުކުރު އަދާ ކުރަނީ ހެއްދެވި ފަރާތަށޭ. އެހެންމަ މީ ކިހިނެއްތޯ މި ދީނީ ގޮތުން ބަލާއިރުގަ މިކަން ކިހިނެއްތޯ އޮތީ؟ މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަމެއް، އެ ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާ ކުރުން އެ ވާނީ ޖެއްސުމަކަށް. ޖެއްސުމަކަށް އެ ވަނީ. އޭރުން އޭނާއަށް ހަގީގަތުގައި ބުނެވެނީ، އޭ ﷲ ހޭ، މީ ﷲ ތިމަންނަޔަށް ފަހިކޮށްދެއްވި ކަމެކޭ މީ. ﷲ ތިމަންނަޔަށް މިންވަރު ކޮށްދެއްވި ކަމެކޭ މީ. މި ހުރިހާ ކަމެއްގެ ޝުކުރުވެރި ފަރާތަކީ ﷲ ހޭ، އެހެންވެގެން ތިމަންނަ ﷲ އަށް މި ޝުކުރު އަދާ ކުރަނީ. އެހެންމަ ޖެއްސުމެއް އެ ﷲ މިއޮތީ ނަހީ ކުރައްވާފަ އެ ކަންތައް ފުރަތަމަ. ނަހީ ކުރައްވާފަ އޮއްވާ އެކަން ކޮށްފަ ﷲ އަށް ޝުކުރު އަދާ ކުރުން ވާނީ ޖެއްސުމަކަށްތާ ވާނީ. އެހެންމަ ފާފަ އެބަ ބޮޑުވޭ އެތާނގަ. ފާފަ ބޮޑުވެގެން އެބަދޭ. އެއީ އެ ފާފަޔަށް އަރާގަތުމާ އެކުގަ އަދި ﷲ އަށް މި ޝުކުރު އަދާ ކުރަނީ. ﷲ ހޭ، މީ ﷲ ތިމަންނަ ލައްވާ ކުރުވި ކަމެކޭ މީ. ތިމަންނަ ލައްވާ ކުރުވި ކަމެކޭ މީ. އެހެންމަ ފާފަ ބޮޑުވެގެން އެދަނީ އެތާނގަ ﷲ ޙަރާން ކުރެއްވި ކަމެއް، ﷲ ނަހީ ކުރެއްވި ކަމެއް ކޮށްފަ އެކަލާނގެއަށް ޝުކުރު އަދާ ކުރީމަ. މިހާރު ހަގީގަތުގައި އޭނާގެ ހިތުގަ ދީނީ ކަމެއް ވާނަމަ، އޭނާ އެކަން ކުރެވުނީމަ ދެރަވާންތަ ޖެހޭނީ. އެކަމަށް ދެރަވާން ޖެހޭނީ، ލަދުގަންނަން ޖެހޭނީ، ﷲ އަށް ދަންނަވަން ޖެހޭނީ، މީ ފާފައެކޭ ތިމަންނައަށް ކުރެވުނު، މި ފާފަޔަކަށް ދެން ތިމަންނައަށް އަރާ ނުގަންނާނަމޭ، ދެން ތިމަންނައަށް ފުއްސަވާ ދެއްވާނދޭ. އެގޮތަށް އޭނާ ދަންނަވަން ޖެހޭނެ ﷲ އަށް. ދެންނެވުމުގެ ބަދަލުގަ އޭނާ ﷲ އަށް ޝުކުރު އަދާކުރުން އެ ދަލީލު ކުރަނީ، އެއީ އޭނާ ﷲ އަށް ކުރާ ޖެއްސުމެއް ކަމަށް. އެހެންމާ އެއީ ވަރަށް ބޮޑު ނުބައި ކަމެއް އެއީ. ވަރަށް ބޮޑު ނުބައި ކަމެއް އެއީ. ﷲ އަށް އިސްތިހުޒާ ބައެއްފަހަރު އެގޮތަށް ޖެއްސުންކޮށް ކަންތައްތައް ކުރުން އެބަ ކުފުރާ ހަމަޔަށްވެސް އެބަދޭ ބައެއްފަހަރު. ބައެއްފަހަރު ކުފުރާ ހަމަޔަށްވެސް އެބަދޭ. އަދި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ކުފުރަށްވުރެން ވެސް ނުބައި އިސްތިހުޒާ. قل أبالله وآياته ورسوله كنتم تستهزئون. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ އަށާ އެކަލާނގެ ރަސޫލާއަށާ އެކަލާނގެ އާޔަތްތަކަށް ހެއްޔޭ ތިޔަބައިމީހުން ތިޔަ ޖެއްސުންކޮށް މަލާމަތްކޮށް ފުރައްސާރަ ކުރަނީ؟ لا تعتذروا قد كفرتم بعد إيمانكم. ޢުޛުރު ބަޔާން ނުކުރާށޭ، އީމާންވުމަށްފަހުގަ ތިޔަބައިމީހުން ކާފިރު ވެއްޖެކަން ކަށަވަރޭ. އެމަ އިސްތިހުޒާއަކީ ވަރަށް ނުބައި އެއްޗެއް އެއީ. އެމަ ﷲ ޙަރާން ކުރެއްވި ކަމެއް ކޮށްފަ ﷲ އަށް ޝުކުރު އަދާ ކުރުން އެއީ އިސްތިހުޒާގެ ތެރޭގަ އެ ދަނީ އެ ކަންތައް. އެ ބޮޑު ފާފައެއް އެއީ. އެމަ ދެ ފާފަ އެބަ އެއްވެގެން ދޭ އެތަނުގަ ދެ ފާފަ. އެމަ އެކަމުން ރައްކާތެރިވާން ޖެހޭ ފަދަ ކަންތައްތައް އެއީ. މީގެ މިއޮތީ މީ ލަވަ މުބާރާތެއްގެ ވާހަކަ ދެއްތޯ؟ މީގެ އިސްތިސްނާ ވާނެ ދެއްތޯ؟ މި އިސްލާމް ދީނުގެ ހުދޫދުގެ ތެރޭގަ މިސާލަކަށް މަދަހަ މުބާރާތްތައް ބޭއްވޭނުންތޯ ދެއްތޯ؟ އާދެ، މިހާރު ލަވަ މުބާރާތެކޭ ތިއޮތީ. ލަވަ މުބާރާތެކޭ ބުނީމާ ކުއްލިއަކަށް ހަމަ އަޅުގަނޑުމެން އެންމެންގެ ހިތަށް ވެސް އަރާނެ އެއީ ހަމަ މިއުޒިކާ އެއްކޮށް މި ހިނގޭ ލަވަތައް ކަމަށް. ކޮންމެ ގޮތެއް ވިޔަސް ލަވަ މުބާރާތެކޭ ބުނެފި ކަމުގަ ވާނަމަ، އެއްވެސް މީހެއްގެ ހިތަކަށް ނާރާނެ އެއީ މަދަހަ މުބާރާތެކޭ އެއީ، ނަޝީދު މުބާރާތެކޭ އެއީ. އެއްވެސް މީހެއްގެ ހިތަކަށް ނާރާނެ. އެމަ ލަވަ މުބާރާތެކޭ ބުނީމާ އެއީ ހަމަ މިއުޒިކާ އެއްކޮށް މި އަންނަ ލަވަތައް އޭގެ ހިމެނިގެން ދާނީ. ދެން މަދަހަ މުބާރާތުގެ އެބަ އާދޭ، އޭގެ އިބާރާތްތައް ރަނގަޅު ޅެންތަކާ އިބާރާތްތައް ރަނގަޅު ނޫން ޅެންތައް އެބަ އާދޭ އޭގެ ތެރޭގަ. އެމަ އޭގެ ތެރޭގަ ހުންނަ ރަނގަޅު އިބާރާތްތައް މި ހުންނަ ޅެންތައް އޭގެ މައްސަލައެއް ނެތް. އޭގެ މައްސަލައެއް ނެތް މިއުޒިކާ ނުލާ އެ އައިސްފި ކަމުގަ ވާނަމަ. މިއުޒިކާ ނުލާ އެ އައިސްފި ކަމުގަ ވާނަމަ އޭގެ މައްސަލައެއް ނެތް. އެ އިބާރާތްތައް އެ ރަނގަޅު އިބާރާތްތަކެއް ކަމުގަ ވާނަމަ، އޭގަ ހަޑި ފާހިޝް ވާހަކަތައް ނުހިމަނާ، ފާހިޝް ވާހަކަތައް ނުހިމަނާ، އަދި ހަމަ އެފަދައިން ކުފުރުގެ ވާހަކަތައް ނުހިމަނާ، އޭގަ ހަމައެކަނި މަދަހަ، ވަކި ފަރާތަކަށް މަދަހަ، ﷲ ގެ ނަބިއްޔާއަށް ވިޔަސް، އަދި އެހެން ފަރާތަކަށް ވިޔަސް، މަދަހަ ކިޔާފަ މި ހުންނަ ޅެންތައް އެ ދެން މިއުޒިކާ ނުލާ ޞައްޙަވާނެ. އޭގެ މިސާލަކަށް އެފަދަ މަދަހަ މުބާރާތަކުން މިސާލަކަށް ވަނައެއް ލިބުނީމާ ޝުކުރު އަދާކުރުން މައްސަލައެއް ނެތް. ސަބަބަކީ އެއީ ﷲ ޙަރާން ކުރެއްވި އެއްޗެއް ނޫން އެއީކީއެއް. އާދެ. ޝޭޚް، ދެން އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ ސުވާލަކީ، ދަރަންޏެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ ޙައްޖަށް ދެވިދާނެތޯ؟ އާދެ، ދަރަންޏެއް އޮތަސް ޙައްޖަށް ދެވޭނެ. އެއީ އެއްވެސް މައްސަލައެއް ނޫން، ޢުމްރާއަށްވެސް ދެވޭނެ ދަރަނި އޮތަސް. މިހާރު ދަރަނި އެއީ ދަރަންޏެއް ދޫކޮށްފަ ދާ މީހާ އޭނާ ޙައްޖަށް ދަންޏާ ނުވަތަ ޢުމްރާއަށް ދަންޏާ އޭނާގެ ވާރުތަވެރިންނަށް އެ ދަރަނި އަންގާފަ ދާން ޖެހޭނެ. އޭނާގެ ވާރުތަވެރިންނަށް އަންގާފަ ދާން ޖެހޭނެ ތިމަންނަގެ ދަރަންޏެއް އެބައޮތޭ، ތިމަންނަ މަރުވެއްޖިއްޔާ ތިމަންނަގެ ފަރާތުން އޭތި އަދާކޮށްދޭށޭ. އެމަ ވާރުތަވެރިންނަށް އެނގިފަ އޮންނަން ޖެހޭނީ، އޭރުން ޙައްޖު މަބްރޫރެއް ލިބިގެންދާނީ. އެހެން ނޫނިއްޔާ ވާރުތަވެރިންނަށް ނޭނގި މިސާލަކަށް ދަރަންޏެއް އޭނާގެ ކިބާގަ އޮއްވަ އޭނާ މަރުވެއްޖިއްޔާ ވާރުތަވެރިންނަކަށް ވެސް ނޭނގޭ އޭނާގެ ދަރަންޏެއް އޮތްކަމެއް. އެހެން ވެއްޖިއްޔާ ޙައްޖު މަބްރޫރެއް ނުލިބުން އެކަށީގެން ވޭ އޭނާއަށް. ޙައްޖު މަބްރޫރެއް ނުލިބުން އެކަށީގެންވޭ. ސަބަބަކީ ދަރަންޏެއް ދޫކޮށްފަ ދާ މީހާ، މަރުވެގެން ދާ މީހާ، އޭނާގެ ބޮލުގަ އެ ޒިންމާ އެޅިފަ އޮންނާނެ އޭނާގެ ފަރާތުން އެ ދަރަނި އަދާ ކުރެވިއްޖައުމަށް ދާންދެން. އެ އަދި ކޮންމެ މީހަކު އަދާ ކުރި ކަމުގަ ވިޔަސް އޭނާގެ ބޮލުން އެ ޒިންމާ ފިލާގެން ދާނެ. ކޮންމެ މީހަކު އަދާ ކުރި ކަމުގަ ވިޔަސް، އޭނާގެ ރަޙްމަތްތެރިޔަކު އަދާ ކޮށްދިނަސް، އޭނާގެ ގާތްތިމާގެ މީހަކު އަދާ ކޮށްދިނަސް، އޭނާގެ ދަރިޔަކު އަދާ ކޮށްދިނަސް، އޭނާގެ މައިންބަފައިން އަދާ ކޮށްދިނަސް، އޭނާގެ ބޮލުން އެ ޒިންމާ ފިލާގެން ދާނެ. އޭރުން އެ ނިމުނީ އެ ކަންތައް. އެކަމަކު އެ ދަރަނި އޭނާގެ ކިބައިން އަދާ ނުކުރެވޭހާ ހިނދަކު، އޭނާގެ ބޮލަކުން އެ ޒިންމާ ފިލާގެނެއް ނުދާނެ ޤިޔާމަތާ ހަމަޔަށް. ޤިޔާމަތާ ހަމަޔަށް. ދެން ޤިޔާމަތް ދުވަހުގަ އޭނާގެ ޢަމަލުތަކުން އެ ދަރަނި ފުއްދަން ޖެހޭނީ. އޭނާގެ ފަރާތުން ދުނިޔޭގަ އެ ދަރަނި އަދާ ނުވެ އޮވެއްޖިއްޔާ ޤިޔާމަތް ދުވަހުގަ އޭނާގެ ހެޔޮ ޢަމަލުތަކުން އެ ދަރަނި އަދާ ކުރަން ޖެހޭނީ. އެމަ އެއީ މައްސަލައެއް ހަގީގަތުގަ. މައްސަލައެއް އެއީ ދަރަނި އޮވެ ޙައްޖަށް ދިޔުން. ދަރަނި އޮވެއްޖެ ކަމުގަ ވާނަމަ ކުރިން ވެސް މި ބަޔާން ކުރެވުނު ފަދައިން އޭނާގެ ވާރުތަވެރިންނަށް އެ ދަރަނި އޮތްކަން އަންގާފަ އޭނަ ދާން ޖެހޭނެ ޙައްޖަށް. ޙައްޖު ޞައްޙަވާނެ. ޙައްޖު ޞައްޙަވާނެ. އަދި އޭނާގެ ވާރުތަވެރިން އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ އެ ދަރަނި އަދާ ކޮށްދޭނެ ކަމަށް އެ ވާރުތަވެރިން ބުނެފި ކަމުގަ ވާނަމަ އޭނާގެ ޒިންމާ ވެސް އެ ދިޔައީ. ދެން މައްސަލައެއް ނެތްތާ އޭނާ މަރުވިޔަސް އެތާނގަ. މާނައަކީ ޝޭޚް މި އޭނާއަށް ހަމަ މި އެގޮތަށް ވާރުތަވެރިން އެކަން އަންގާފަ އޮވެއްޖިއްޔާ ހަމަ ﷲގެ ރަޙްމަތްފުޅު މި މަބްރޫރު ހަމަ ޙައްޖެއްގެ މަބްރޫރު ޙައްޖެއް ލިބުން ހަމަ ފުރިހަމަކޮށް އޭނާ އަދާކޮށްފި ކަމުގަ ވާނަމަ ހަމަ މަބްރޫރު ޙައްޖެއް ލިބޭނެ. މަބްރޫރު ޙައްޖެއް ލިބުމަކަށް ދަރަންޏެއް ހުރަހެއް ނާޅާ. ދަރަންޏެއް ހުރަހެއް ނާޅާ މަބްރޫރު ޙައްޖެއް ލިބުމަކަށް. ދަރަނި ހުރަސް މި އަޅަނީ ވަކި ޙާލަތެއްގަ. އެއީ އޭނާ އަންގާފައެއްވެސް ނެތް. އޭނާގެ މުދަލަކުވެސް ނެތް އެ ދަރަނި އަދާ ކުރެވޭކަށް. އެ ޙާލަތުގަ ދަރަނި ހުރަސް އަޅާނެ މަބްރޫރު ޙައްޖަކަށް އެ ޙައްޖު ވުމަށް ހުރަސް އަޅާނެ. އެ ވަރަށް ސާފުކޮށް މައްސަލަ ބަޔާންކޮށްދެއްވާ ޝޭޚް. މިހާރު މި މައުޟޫޢާ ގުޅުންހުރި ސުވާލެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބިފަވޭ. އެހެންމާ އެ ސުވާލަށް އަޅުގަނޑުމެން އިސްކަންދޭނަން. އެއީ ފަރުޟު ހިނެވުން ހިނާގަތުމުގަ ހޫނު ފެން ބޭނުންކުރުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ އެއްވެސް މައްސަލައެއް ނެތް. ހޫނު ފެން އެ ޒަމާނުގަ ﷲގެ ނަބިއްޔާގެ ޒަމާނުގަވެސް ބޭނުން ކުރެވުނު. ފިނި މޫސުމުގަ ހޫނު ފެނުން އެކަލޭގެފާނުވެސް ބޭނުން ކުރެއްވި. އެމަ ހޫނު ފެން ބޭނުން ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން މިހާރު ހޫނު ފެން މައްސަލަ މި ޖެހެނީ އަވިން ހޫނު ކުރާ ފެން. އަވިން ހޫނު ކުރާ ފެން ޢިލްމުވެރިން އެބަހުރި އެ މަކުރޫހު ފެނެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ. އަވިން ހޫނު ކުރާ ފެން. އެއީ ދެން ފަހަރެއްގައި ބައެއް އިތުރު ގެއްލުން ހުރި މާއްދާތަކެއް ވެސް އެކުލެވިގެން ދިޔުން އެކަށީގެން ވާތީވެ. އެހެންމަ އަވިން ހޫނު ކުރާ ފެން އެއީ މަކުރޫހަ ފެނެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. އަނެއް ގޮތަށް އަލިފާނުން ފެން ހޫނުކޮށްގެން ބޭނުން ކުރުން މައްސަލައެއް ނެތް، ކަރަންޓުން ފެން ހޫނުކޮށްގެން ބޭނުން ކުރުން މައްސަލައެއް ނެތް، ހިނާގަތުމަށްޓަކާ. އެއީ ހަމަ އޮތްކަމެއް އެއީ ހަމަ. ޚާއްޞަކޮށް ފިނި މޫސުމުގަ، ފިނި މޫސުން އަންނަ ގައުމުތަކުގަ އެ ހުންނާނެ ފެން ހޫނު ކުރާ ވަސީލަތްތައް ބަހައްޓާފަވެސް. ފިނި މޫސުން އަންނަ ގައުމުތަކުގަ. ދެން މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވެސް ހަމަ ވަރަށް ގިނަ މީހުން ބޭނުން ކުރޭ އޭސީ ކޮށްފަ މިހާރު މި ހުންނަނީ ގިނަ ކޮޓަރިތައް ގެތައް. ދެން އޭސީގެ ތިބެ ތިބެފަ ފަތިހު މިސާލަކަށް ހިނާ ޠާހިރުވާން މި ޖެހުނީ. ފެން ވަރަށް ވަންނަން އުނދަގޫލަކަށް ވެފަ މި ހުންނަނީ. ފެން ފިނިވެފަ މި ހުންނަނީ އެ ގަޑީގަ. އެއީ އޭސީ ދޮރުގަ އޮވެފަ ވަންނަން ވީމަ ވަރަށް ގިނަ ފަހަރަށް ފިނިވޭ ފެން. އަދި ހަރިގަނޑު ވެސް ހުންނާނެ އެ ގަޑީގަ ފިނިވެފަ. އެހެންމާ ފެން ހޫނުކޮށްގެން ހަމަ ހޫނު ފެން ބޭނުން ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެއީކީއެއް ހުއްދަ ކަމެއް. ދެން އަޅުގަނޑު ލިބިފަ ސުވާލެއް މީ، އަނެއް މުޞްޙަފްގެ ގަނޑުގަ ހުސްކޮށް އިންނަ ބައިގަ ޙިފްޒު ކުރަން ކިޔަވަމުންދާ ކުއްޖަކު ޙައިޟުވެގެން ހުރި، ޙައިޟުވެފަވާ ޙާލަތުގަ އަތްލެވިދާނެތޯ؟ ހުސްގަނޑު. ހުސްގަނޑުގަ އާދެ. ޕޭޖުގެ ކައިރި މަތީގަ، ގަނޑުގެ މަތީގަ އެ އޮންނަ ހުސްބައިގަ އަތްލެވިދާނެތޯއޭ؟ މިހާރު މުޞްޙަފޭ ކިޔާ، މުޞްޙަފް އެއްކޮށް މި ކިޔަނީ ދޯ؟ މުޞްޙަފް އެއްކޮށް މި ކިޔަނީ އެ ގަނޑާވެސް އެއްކޮށް ޝާމިލްކޮށް، އޭގެ ބަނޑަވެރި ގަނޑާވެސް އެއްކޮށް، އޭގެ ކައިރި ފަށާވެސް އެއްކޮށް މި ކިޔަނީ އަނެއް މުޞްޙަފޭ. އޭގެ ވަކި ތަންކޮޅަކަށް ނޫން މި ކިޔަނީ އެ މުޞްޙަފެކޭ. އެމަ ޙައިޟު ނިފާސް ކަމުގެ ޙާލަތުގަ މުޞްޙަފަކު ނުވެ ބީހެވޭނެ. އެ ބީހުން މަނާ. މުޞްޙަފަކު ނުވެ ބީހެވޭނެ. ކިޔެވުން ހުއްދަ. ޙައިޟުވެރިޔާއަށް އަދި ނިފާސްވެރިޔާއަށް ޤުރުއާން ކިޔެވުން ހުއްދަ. އެކަމަކު މުޞްޙަފުގަ ބީހުން މަނާ. މުޞްޙަފުގަ ބީހުން މަނާ. އެ މުޞްޙަފުގަ ބީހެން ޖެހޭނީ ޠާހިރުވެގެންވާ ޙާލަތުގަ. އެބަހީ ބޮޑު ޙަދަޘުން ޠާހިރުވެގެންވާ ޙާލަތުގަ. ބޮޑު ޙަދަޘުން ޠާހިރުވެގެންވާ ޙާލަތުގަ މުޞްޙަފުގަ ބީހެވޭނީ. ބޮޑު ޙަދަޘޭ މި ކިޔަނީ ހިނެން ވާޖިބުވާ ކަންތައްތަކުން ޠާހިރުވެގެންވާ ޙާލަތުގަ. ހިނެން ވާޖިބުވާ ކަންތައްތަކުން ޠާހިރުވެގެންވާ ޙާލުގަ ހުރެ މުޞްޙަފުގަ ބީހެވޭނީ. އެހެންމާ ޙައިޟު ނިފާސްވެރިޔާއަށް މުޞްޙަފަކު ނުބީހެވޭނެ، އަދި އޭގެ އިންނަ ހުސްގަނޑަކުވެސް ނުބީހެވޭނެ، އޭގެ ކައިރި ފަށަކުވެސް ނުބީހެވޭނެ، ބަނޑަވެރިގަނޑަކުވެސް ނުބީހެވޭނެ. މުޞްޙަފޭ ކިޔާ، އެ މުޞްޙަފޭ އެ މި ކިޔަނީ ހަމަ އެއަށް. އެމަ މުޞްޙަފު މި ކިޔަނީ މުޅި އެއްޗަށް. އެހެންވީމާ އެއަކު ނުބީހެވޭނެ. އޭގެ މާނައަކީ އަނެއް މި މިސާލަކަށް ތަރުޖަމާ އެކަހަލަ އެއްޗެއްގެ ތަރުޖަމާގެ ބީހެވޭނެ. ތަރުޖަމާގެ ބީހެ، ތަރުޖަމާއަކީ މުޞްޙަފެއް ނޫން. މިހާރު ތަރުޖަމާއަކީ މުޞްޙަފެއް ނޫން ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. މިހާރު ޤުރުއާން ތަރުޖަމާ. އެއަކަށް ނުކިޔާނެ ޚަތިމެކޭ، ޤުރުއާނެކޭ ނުކިޔާނެ އެއަކަށް. ޤުރުއާން ތަރުޖަމާއޭ ކިޔާނީ. މިހާރު އޭގެ އެބަހުރި އެހެން ބަސްތައް ވެސް ލިޔެފަ. އެހެންމަ އޭތި އޭގެ ޒާތުގަ އެއީ ޤުރުއާނެއް ނޫން އެއީކީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުޝްރިކުންނަށް އެބަ ފޮނުވާ ސިޓީ ކޮޅުކޮޅު. އެ ސިޓީ ކޮޅުކޮޅުގަ ބައިވަރު އާޔަތްތައް ލިޔުއްވާފަ ހުރޭ. އެމީހުންނަކީ އެއީ ޖުނުބުވެރި ޙާލަތުގަ ގިނަ ފަހަރަށް އަބަދު އެ ތިބެނީ. އެމީހުން އެ ބީހެނީ އޭގަ. އެއަކަށް ނުކިޔާނެ ޤުރުއާނެކޭ. އެއީ ސިޓީއެއް. އޭގެ ހުރީ ޤުރުއާނުގެ އާޔަތްތައް. ހަމަ އެފަދައިން ޤުރުއާން ތަރުޖަމާ އޭގަ ވެސް މިހިރީ އާޔަތްތައް. އާޔަތްތަކުގެ އިތުރުން އެހެން ބަސްތައް ވެސް އެބަހުރި. އެހެންމަ އެއަކަށް ނުކިޔާނެ ސީދާ ޤުރުއާނެކޭ. އެހެންމަ އޭގަ ބީހެވޭނެ ޙައިޟުވެރިޔާ ވެސް ނިފާސްވެރިޔާ ވެސް. ޤުރުއާން ތަރުޖަމާގަ. ޝޭޚް، ދެން ހަމަ މި މައުޟޫޢާ ގުޅުން ހުރި ސުވާލުތަކަށް އަޅުގަނޑު ތަންކޮޅެއް އިސްކަންދެމުން މިދަނީ. މި ވުޟޫ ކުރާއިރު ނިޔަތް ގަންނާނީ ފަރުޟު ކަމެއް ކުރުމަށް ތޯ ނުވަތަ ސުންނަތް ކަމެއް ކުރުމަށްތޯ، އެކަން އެގޮތަށްތޯ، ކޮން ގޮތަކަށްތޯ މި ގަސްތު ކުރާނީ ބޭފުޅަކު ސުވާލު ކުރައްވާ މިވަނީ. ވުޟޫ ކުރުމަށްޓަކާ ނިޔަތް ގަންނައިރު ހަމަ އަޅުކަމަށް ނިޔަތް ގަތީމަ ނިމުނީ. އަޅުކަން ކުރުމަށްޓަކާ ވުޟޫ ކުރަމޭ ހިތަށް އެރުވީމަ ނިމުނީ. އަދި އަޅުކަން ކުރުމަށްޓަކާ ހިތަށް ނޭރުވިޔަސް މައްސަލައެއް ނެތް، ވުޟޫ ކުރަމޭ ހިތަށް އެރިޔަސް މައްސަލައެއް ނެތް. މިހާރު ނިޔަތަކީ އެއީ އުނދަގޫ ކަމެއް ނޫން، އެއީކީ ވަރަށް ފަސޭހަ ކަމެއް. އެއީ އެ އަޅުކަމެއް ކުރާއިރު، އެ އަޅުކަން ކުރުމުގެ ގަސްތު، އެއަށް މި ކިޔަނީ ނިޔަތޭ. ނަމާދު ކުރާ ނަމާދު ކުރުމުގެ ގަސްތު. ވުޟޫ ކުރާއިރު ވުޟޫ ކުރުމުގެ ގަސްތު ހިތުގަ އޮތުން އެއީ ނިޔަތަކީ. ތިމަންނަ ވުޟޫއޭ މި ކުރަނީ. އެއީ ނިޔަތް ގަނެވުނީ އެ ހިސާބުން. ވަކި އެއްޗެއް އެ ވަކި ހާއްސަ އިބާރާތެއް ހިތަށް އަރުވާކަށް ނުޖެހޭ. އެ ޝައިޠާނީ ކަމެއް އެއީ ހަގީގަތުގަ. ވަކި އިބާރާތްތަކެއް ހިތަށް އެރުވުން. އެ އިބާރާތް ހިތަށް ނޭރުވިފަ އޭނަ އެބަ ހުރޭ ވުޟޫ ކުރަން ހުއްޓިފަ އެތަން އިރަކު. އެހެންވެ އިބްނުލް ޤައްޔިމް ވިދާޅުވެފަ ވަނީ މި މީހުން އަޅުކަމަށްޓަކާ މި ހަދާފަ މި ހުންނަ ނިޔަތްތަކާ، ދުލުން ކިޔުމަށްޓަކާ ހަދާފަ މި ހުންނަ ނިޔަތްތަކާ، ހިތު ނިޔަތް ގަންނަން ޖެހޭ ވަކި އިބާރާތްތަކާ، މި އެއްޗިއްސަކީ މި ހަމަ ހުސް ޝައިޠާނާގެ ވަސްވާސްތަކެއް. އެ ޞައްޙަ ކުރުމަށްޓަކާ މީހާ އެ ޝައިޠާނާ އެބަ ހިފަހައްޓައޭ އަޅުކަން ކުރިޔަ ނުދީ އެތަން އިރަކު. ނަމާދަށް ނުފެށިފަ އޭނާ އެބަ ހުރޭ އެތަން އިރަކު. ވުޟޫ ކުރަން ނުފެށިފަ އެބަ ހުރޭ އެތަން އިރަކު. އިބާރާތް ހިތަށް ނާރާގެން. އެމަ އޭގެ ސަބަބުން ބައެއް ފަހަރު އެބަ ޝައްކު ބަލިވެސް ހިތަށް ވަދޭ އެބަ. އެ ވަދެއްޖެ އަނެއްކާ އެ އަނެއް ބޮޑު މުޞީބާއެއް އެ ކުރިމަތިވީ ޝައްކު ބަލި ވަދެއްޖިއްޔާ. އެއީ ފާޑެއްގެ ޖަރާސީމެއް އެއީ. އެ ވަދެއްޖިއްޔާ ދެން ހަމަ އޭނާގެ މުޅި ޙަޔާތް ބަރުބާދުވެގެން އެބަދޭ. އެ ފުރަތަމަ ވަންނާނީ ދީނީ ކަންތައްތަކުގެ ތެރެއަށް. ދެން ފަހުން އެ ބޮޑުވަމުން ބޮޑުވަމުން ގޮސް ދުނިޔަވީ ކަންތައްތަކަށް ވެސް ވަންނަން ފަށާނެ. އެމަ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް ހަގީގަތުގަ. އެ ވަކި އިބާރާތެއް ހިތަށް އަރުވަން މަސައްކަތް ކުރުން. އެ ވަކި އިބާރާތެއް ހިތަށް އަރުވަން ކޮންމެހެން ނުޖެހޭ. އެހެމަ އެ ކަމުގެ ގަސްތު އެއީ. އެ ކަމެއް ކުރުމުގެ ގަސްތު އެއީ، ނިޔަތަކީ އެއީ. އެއީ ޢަރަބި ބަހުން ނިޔަތޭ މި ކިޔަނީ ކަމެއް ކުރުމަށްޓަކާ ކުރާ ގަސްތު. އެއީ ދުލުން ކުރާ ކަމެއް ނޫން، އެއީ ހިތުން ކުރާ ކަމެއް އެއީ. ދެން މިހާރު ބޭފުޅަކު ސުވާލު ކުރައްވާ މި ވަނީ، ޖިހާދަށް ދިޔުމަށްޓަކާ އަނބިދަރިންގެ އިޒުނަ ހޯދަން ޖެހޭނެތޯ؟ ޖިހާދަށް ދިޔުމަށްޓަކާ އަނބިދަރިންގެ ހުއްދަ ހޯދާކަށް ނުޖެހޭނެ. އަނބިދަރިންގެ ހުއްދަ ހޯދާކަށް ނުޖެހޭނެ ކަމަށް މަންމަޔާ ބައްޕަ ދުނިޔޭގަ ހުރެއްޖެ އެ ދެމީހުންގެ ހުއްދަ ހޯދަން ޖެހޭނެ. މަންމަޔާ ބައްޕަ ދުނިޔޭގަ ހުރެއްޖެ އެ ދެމީހުންގެ އިޒުނަ ހޯދަން ޖެހޭނެ. އަނބިދަރިންގެ ހުއްދަ ހޯދާކަށް ނުޖެހޭނެ. އަނބިދަރިންނަށް އެ ޚަރަދު ދީފަ ދިޔާމަ އެކަން ނިމުނީ އެ ހިސާބުން. އަނބިދަރިންނަށް ޚަރަދު ދީފަ ދިޔާމަ ދެން އޭގަ ބައެއް ޢިލްމުވެރިން ކަނޑައަޅުއްވާ 3 މަހުގެ ޚަރަދެއް. 3 މަހުގެ ޚަރަދު ދީފަ ދިޔާމަ ނިމުނީ އެ ހިސާބުން. ދެން އޭނާ އަދި ނާދެވުނަސް، އޭނާ ޝަހީދުވެގެން ދިޔަސް، ޖިހާދުގަ ޝަހީދުވެގެން ދިޔަސް، ދެން 3 މަހުގެ ޚަރަދު އޮތީ އޭނާ ދީފަތާ ކުރީބައިގަ. އެހެންމާ 3 މަހުގެ ޚަރަދު ވަރު އެ ކޮންމެހެން 3 މަސް ނުދިނަކަސް އެ ވަކި ދަލީލެއް ކަނޑައެޅިފައެއް ނެތް، 3 މަހުގެ ޚަރަދު ދީފަ ދާށެކޭ. ދެން ދުވަސްކޮޅަކަށް އެ މީހުންނަށް ދިރިއުޅެވޭ މިންވަރު ކޮށްދީފަ އޭނަ ދާން ޖެހޭނީ. އޭނަ މިސާލަކަށް ޖިހާދަށް ގޮސް ޝަހީދުވެދާނެ ކަމުގެ އުއްމީދުގަތާ ކޮންމެ ގޮތެއް ވިޔަސް ދާނީ. އެ މަޤާމު ޙާޞިލު ކުރުމުގެ ނިޔަތުގަ މި ދަނީ ދޯ ޖިހާދަށް. އެހެންމާ އެ މުއްދަތެއް އޭނަ އަންދާޒާ ކޮށްލާފަ ޚަރަދެއް ދިނީމަ ރަނގަޅުވާނެ. ކޮންމެސް މިންވަރެއްގެ ޚަރަދެއް ދީފަ ދާން ޖެހޭނެ އަނބިދަރިން ތިބިއްޔާ. އެކަމަކު މައިންބަފައިން ތިބިއްޔާ މައިންބަފައިންގެ އިޒުނަ ހޯދަން ޖެހޭ. ދެން މިހާރު މި މައުޟޫގަ މި އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް މިގޮތަށް މި ގައުމުތަކަށް ދާ އިރުގަ ބައެއް ފަހަރަށް އަޅުގަނޑަށް އެބަހުރި ޚަބަރު ލިބިފަ މި ދަރަނި ކުރީގަވެސް އައި މައްސަލަ، ދަރަނީގެ މައްސަލަ. ދަރަނި ވަރަށް ބޮޑު އަދަދުން ދަރަނި ނަގައިގެން މި ދާކަމަށް. ދެން އެހެންވީމަ މި އަދި އެއްޗެއް އަދާވެސް ނުކުރެވޭ ކަމަށް. އެހެންމަ އެ މީހުންނަށް ނުވަތަ މުޖާހިދުންނަށް ކިހިނެއްތޯ އެ މައްސަލާގަ ވަކި ލުޔެއް އޮންނަ މައްސަލައެއްތޯ؟ މާނައަކީ މާފު ވާނެތޯ އެގޮތަށް ދަރަނީގެ މައްސަލަ؟ އަދި މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ޙަދީޘް ކުރެއްވި، القتل في سبيل الله يكفر عنه سيئاته. ﷲގެ މަގުގަ ޤަތުލުވުމަކީ އެއީ ހުރިހާ ފާފައެއް ފުހެވިގެންދާ ކަމެކޭ އޭގެ ޒަރީޢާއިން. ދެން އިރުކޮޅަކުން އެކަލޭގެފާނު އިސްތިސްނާ ކުރެއްވި، إلا الدين، إلا الدين. ދަރަނި ފިޔަވައޭ. ދަރަންޏެއް ނުފުހެވޭނެ އަނެއް ޝަހީދުވިޔަސް. ﷲގެ މަގުގަ ޝަހީދުވިޔަސް ދަރަންޏެއް ނުފުހެވޭނެ. މީގެ ދަލީލުތައް ވެސް އެބަހުރި ބައިވަރު. ޖާބިރު ބުނު ޢަބްދުﷲ އެއީ ވަރަށް މަތިވެރި މާތް ޞަޙާބީއެއް. ޖާބިރު ބުނު ޢަބްދުﷲ. އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޢަބްދުﷲ ޝަހީދުވެވަޑައިގަތީ އުޙުދު ހަނގުރާމައިގެ ދުވަހު. އެކަލޭގެފާނު ޝަހީދުވެވަޑައިގަތުމުން އެކަލޭގެފާނުގެ ދަރިކަލުންތައް ޢަބްދުﷲ، ޖާބިރުގެފާނު، މި ޖާބިރުގެފާނަށް ތަޢުޒިޔާ ވިދާޅުވުމަށްޓަކާ ﷲގެ ނަބިއްޔާ ވަޑައިގަތީ. ވަޑައިގެން އިރުގަ އެކަލޭގެފާނުގެ މޫނުފުޅު ހުރީ ވަރަށް އުދާސްވެފަ. ޖާބިރުގެފާނުގެ މޫނުފުޅު ހުރީ ވަރަށް ބޮޑަށް އުދާސްވެފަ. އެހިނދު ﷲގެ ނަބިއްޔާ ޖާބިރުގެފާނަށް މި ޙަދީޘް ކުރައްވަނީ ކޮންކަމަކާތޯއޭ ތި ކަންބޮޑުވެވަޑައިގެންފަ ތި އިންނެވީ؟ ކަލޭގެފާނު ބައްޕަ ޝަހީދެއް ނޫންހޭ ވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މެދުވެރިއެއް ނެތި ބަސް ވަޙީ ކުރައްވައިފިއޭ އެބައިމީހުންނަށް. އެބައިމީހުންގެ ފުރާނަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެހިކުލައިގެ ދޫނިތަކަކަށް ލައްވައިފިއޭ. އެ ދޫނިތައް އެބައުޅޭ ސުވަރުގެއިން އެތަން މިތަނުން ކައިބޮއެ ހަދާ އެބަ ހަދައޭ. އެ ދޫނިތައް. އަދި ރޭގަނޑު ވީމާ ޢަރުޝުގެ ދަށުގަވާ ބައްތިތަކެއްގެ މަތީގަ އެބަ ތިބެތޭ އައިސް ޖައްސާ އެ ދޫނިތައް. ދެން ކޮންކަމަކާހޭ ކަންބޮޑުވާންވީ، ފިކުރުބޮޑުވާންވީ؟ އެހިނދު ޖާބިރުގެފާނު ވިދާޅުވީ ﷲގެ ނަބިއްޔާއޭ، ތިމަންނަ ކަންބޮޑު މިވަނީ ބައްޕަ މަރުވީމަކާ ނޫނޭ، ޝަހީދުވީމަކާ ނޫނޭ، ތިމަންނަ ކަންބޮޑު މިވަނީ ބައްޕަ ދޫކޮށްފަ އެބައޮތޭ ވަރަށް ބައިވަރު ދަރަނި. އެހެންވެގެންނޭ ތިމަންނަ އެކަމާއޭ ކަންބޮޑުވެފަ މީނީ. އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ބައްޕަގެ ކިހާ ކަދުރުކެއް އެބަ ހުރިއޭ. ދެންނެވި ކަދުރުކޮޅު ވަރަށް މަދޭ، ކަދުރުކޮޅަކުން ނުވެސް ވާނެ ދަރަނިވެރިންނަށް ދީ، އެ މާ މަދުވާނެ އެވަރު. ދެން ﷲގެ ނަބިއްޔާ އަޞްޙާބު ބޭކަލުންނަށް ދެންނެވި ޖާބިރުގެފާނަށް އެ ރުއްތަކުން ކަދުރު ބިނުމުގަ އެހީތެރިވާށޭ. އަބޫބަކުރުގެފާނުވެސް ވަޑައިގަތް، ޢުމަރުގެފާނުވެސް ރުކަށް އަރާ ވަޑައިގަތް. ބޮޑެތި ބޮޑެތި އަޞްޙާބު ބޭކަލުން ﷲ ނަބިއްޔާ އަމުރު ކުރެއްވި. ދެން އެހެންވީމާ އެ ބޭބޭކަލުން ރުކަށް އަރާ ވަޑައިގެން އެ ރުއްތަކުގަ ހުރި ކަދުރު ކޮޅު ބިނދެފި. ބިނދެފަ އެ ރުއްތައް ކައިރީގަ ބެހެއްޓިއިރު ވަރަށް ކުޑަ ކަދުރުކޮޅެއް އެ ބުނާހެން ހުރީ. ކުޑަ ކުޑަ ކަދުރު ފުންޏެއް. ދެން ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރެއްވީ ކޮބާހޭ ދަރަނިވެރިން؟ ދެން އެކަލޭގެފާނު އެ ކަދުރު ކޮޅު އެތާނގަ އަޞްޙާބު ބޭކަލުން އެއްކުރެއްވުމަށްފަހުގަ، އެކަލޭގެފާނު ޖާބިރުގެފާނަށް ދެންނެވީ، ކަދުރުކޮޅު އެބޭކަލުން އެއްކުރެއްވީމަ ތިމަން ކަލޭގެފާނަށް ޚަބަރު ދެއްވާށޭ. ދެން ޖާބިރުގެފާނު އެކަލޭގެފާނަށް ޚަބަރު ދެއްވީމަ އެކަލޭގެފާނު އެތަނަށް ވަޑައިގެން އެ ކަދުރުކޮޅު ވަށައިގެން ތިން ބުރު ޖެއްސެވީ. ތިން ބުރު ޖައްސަވާފަ ދެންނެވީ ދެން ދަރަނިވެރިންނަށް ގޮވާށޭ. ގޮވާ ބުނާށޭ މީހުންގެ ދަރަންޏާ އެއްވަރަށް ކަދުރު ގެންދާށޭ. ދެން ދަރަނިވެރިންތައް އައިސް އެމީހުންގެ އަތުން އެކަލޭގެފާނުގެ ބައްޕާފުޅު ދަރަނި ނަންގަވާފަ އޮތް މިންވަރަށް އެތިބެ ކަދުރު ގެންދަނީ. އެ ކަދުރު ކޮޅަކުން އެންމެ ކަދުރެއް ވެސް މަދެއް ނުވޭ. ހަމަ ހުރި ވަރަށް އެހެރީ ކަދުރު. ހަމަ އެމީހުން އެތިބެ ގެންދަނީ، އެތިބެ ގެންދަނީ. ގޮސް ހުރިހާ އެންމެންގެ އެ ދަރަނިތައް އަދާވެ ނިމުނު އިރުގަ ކަދުރު ފުނި ހުރި ހުރި ގޮތަށް. ދެން ޖާބިރުގެފާނަށް ދެންނެވީ ދެން ކަލޭގެފާނު ބޭނުން ކުރައްވާށޭ. މިހާރު މިތަނުން އަހަރެމެންނަށް އެނގުނީ ކޯންޗެއް؟ މިތަނުން އަހަރެމެންނަށް މި އެނގުނު އެއްޗަކީ، އެފަދަ މާތް ބޭކަލުންނަށް އެ ދަރަނި އަދާ ކުރެވޭނެ ކޮންމެވެސް ގޮތެއް ﷲ މިންވަރު ކުރައްވާނެ. އޭގެ މާނައެއް ނޫން އެކަމަކު، ތިމަންނައަށްވެސް ހަމަ ﷲ މިންވަރު ކުރައްވާނެ، ތިމަންނަވެސް މިދަނީ ޖިހާދަށޭ. މާތް އަޅުކަމަކަށޭ ތިމަންނަވެސް މިދަނީ. އެހެންވީމަ ތިމަންނަވެސް މިންވަރު ކުރައްވާނެ ﷲ އެ ދަރަނި އަދާ ވާނެ ގޮތެއް ކޮންމެސް. އެހެން ހިތަށް އަރުވާފަ ގޮސްގެން ނުވާނެ. ބޮޑު ސިންގާ ދަރަންޏެއް ނަގާފަ. އެހެން ގޮސްގެންނެއް ނުވާނެ. އެފަދަ އިޚްލާޞްތެރިންނަށް އެ ބޭކަލުންގެ ހިތުގަ އަބަދުވެސް އޮވޭ ދަރަނި އަދާ ކުރުމުގެ ނިޔަތް. އެ ނުވެފަ އެ ތިބީ އެ ބޭކަލުން. އެ ބޭކަލުންގެ މުދާކޮޅު މަދުކަމުން ނުވެފަ އެ ތިބީ. އެ ދަރަނި އަދާ ނުކުރެވިފަ އެ ތިބީ. އެ ޙާލަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުންނަށް އެ ދަރަނި އަދާ ކުރެވޭނެ ގޮތް އެ މިންވަރު ކުރައްވަނީ. އެކަމަކު މިސާލަކަށް ޖިހާދަށޭ ކިޔާ ބައެއް މީހުން މިދަނީ ދަރަނި ނަގާފަ. އޭނާ ނެގުނު ވަރަކަށް ނަގާފަ. ތިމަންނަ މިދަނީ ބޮޑު އަޅުކަމަކަށޭ މިދަނީ. އެހެންވީމަ ތިމަންނަގެ ފަރާތުން ﷲ އެ ދަރަނި އަދާ ކުރެވޭނެ ކޮންމެސް ގޮތެއް މިންވަރު ކުރައްވާނެ. އެހެން ކިޔާފަ. އެހެން ކަމަކު ނުދާނެ. އޭރަކަށް މިންވަރު ނުކުރެއްވުން ގާތީ. އޭރަށް މިންވަރު ނުކުރެއްވުން ގާތީ. އެހެންވީމަ ޖިހާދަށް ދާއިރުގަ ދަރަންޏެއް އޮވެއްޖެޔާ އެ އަދާކޮށްފަ ދިއުން ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ. އެހެންނޫނީ ﷲގެ މަގަށް ޝަހީދުވިޔަކަސް ދަރަނީގެ ޒިންމާއެއް ނުފިލާނެ. ފާފައެއް ނޫން އެއީކީއެއް. ފާފައެއް ނޫން އެއީކީއެއް. އެ އަދާ ކުރާނެ ކަމުގެ ނިޔަތް އޮތްހާ ހިނދަކު އެ ފާފަޔަކަށް ނުވާނެ. ޒިންމާއެއް އެއީ. ޒިންމާއެއް އެއީ، އެ ދަރަނި އޭނާގެ ކިބައިން ކޮންމެސް މީހަކު އަދާ ކުރީމަ އެ ޒިންމާ ފިލައިގެން ދާނެ. އެ ކޮންމެ މީހަކު ކަމުގަ ވިޔަސް. އޭނާ ނުދަންނަ މީހެއް ކަމުގަ ވިޔަސް، އޭނާގެ ފަރާތުން އިޙްސާންތެރިކަމުގެ ގޮތުން އެ ދަރަނި އަދާކޮށްފިއްޔާ ހިސާބުން އެ ޒިންމާ ފިލައިގެން ދާނެ. ދެން މިސާލަކަށް ބައެއް މީހުން ފާފައިގެ ގޮތުގައި ދަރުސްތަކުގައި އެބަ ބަޔާން ކުރޭ. މުއުމިނު މީހާގެ ފުރާނަ ހުންނާނީ އެލުވިފައޭ، އެ ދަރަނި އޭނާގެ ކިބައިން އަދާ ވެއްޖައުމަށް ދާންދެން. އެ އެލުވިފައެކޭ ނޫން އޭގެ ހަގީގަތުގައި އޭގެ މާނަޔަކީ. މާނަޔަކީ އޭނާއަށް އަރާމު ހިތްހަމަޖެހުން ފުރިހަމަ ގޮތުގަ ކަށްވަޅުގަ ނުލިބޭނެ ވާހަކަ އެ ޙަދީޘްގަ ބަޔާން ކުރައްވަނީ، އޭނާގެ ކިބައިން އެ ދަރަނި އަދާ ވެއްޖައުމަށް ދާންދެން. އެހެންވީމާ، ﷲގެ މަގުގަ ޝަހީދުވިޔަސް އެ ދަރަނީގެ ޒިންމާއެއް ނުފިލާނެ. އޭނާގެ ކިބައިން އަދާ ވެއްޖައުމަށް ދާންދެން. ޝޭޚް، ދެން ވަރަށް ބައިވަރު ސުވާލުތައް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަހުރި. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދާނަން މި ވަގުތުގެ ތެރޭގަ މި ސުވާލުތައް ކުރެވޭތޯ. އަދި މައުޟޫޢާ ގުޅުން ހުރި ސުވާލުތަކަށް އިސްކަން ދެމުން މި ދަނީ. މިހާރު ސުވާލަކަށް ބޭފުޅަކު ކުރައްވާ މި ވަނީ، މުޞްޙަފުގަ، ވުޟޫ ނެތި މުޞްޙަފުގަ ހުރަހަކާ އެކު އަތްލެވިދާނެތޯ؟ އެތަނުން އެތަނުން އަނެއްތަނަށް އެ މުޞްޙަފު އުފުލުމަށްޓަކާ. މިސާލަކަށް، ފޮތިގަނޑަކަށް މުޞްޙަފު ލާފަ އެފަދަ ގޮތަކަށް އޮޅާލައިގެން އެގޮތަށް އަތްލެވިދާނެތޯ ވުޟޫ ނެތި؟ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، لا يمسه إلا المطهرون. އެ ފޮތުގަ ނުބީހޭނެތޭ ޠާހިރުވެގެންވާ މީހުން ފިޔަވާ އެހެން ބަޔަކު. އެ ފޮތުގަ ނުބީހޭނެތޭ. ދެން މި ޠާހިރުވެގެންވާ ބަޔަކު އެ ފޮތުގަ ނުބީހޭނެ މި އެއީ ކޮން ބައެއްތޯ އެއީ؟ މިހާރު ޠާހިރު އެއީ ކޮން ގޮތަކަށް ޠާހިރު ވުންތޯ؟ މިކަމުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަވަނީ، ފުރަތަމަ އެ އާޔަތުގަ އައިސްފަ މިއިނީ ހަގީގަތުގަ މަލާއިކަތް ބޭކަލުންގެ ވާހަކަ. މަލާއިކަތް ބޭކަލުން، އެއީ އަބަދު ޠާހިރުކަން މަތީ ތިއްބަވާ ބޭކަލުން، އެ ބޭކަލުންގެ ވާހަކަ އާޔަތުގަ އައިސްފަ އިނީ އަސްލަށް. ދެން އަޅުގަނޑުމެން އެއީ ޢާއްމު މީސްތަކުން ކަމުގަ ބަލާފި ކަމުގަ ވެއްޖިއްޔާ، އެއީ ކޮން ޠަހާރަތަކުން، ކޮން ޙަދަސަކުންތޯ އެއީ؟ އޭގެ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ބޮޑު ޙަދަސުން ޠާހިރުވެގެންވާ މީހުންނޭ. ބޮޑު ޙަދަސުން ޠާހިރުވެގެންވާ މީހުންނޭ އެ މުޞްޙަފުގަ ބީހޭނީ. އެނޫން ބަޔަކު ނުބީހޭނެ. މިހާރު ބޮޑު ޙަދަސް ވެރިވެފައިވާ މީހާ އެ ހިނާ ޠާހިރު ނުވެ ކޮންމެ ގޮތެއް ވިޔަސް ނުބީހެވޭނެ. އެއީ ޢިލްމުވެރިން އިއްތިފާޤު. ޤުރުއާނަކު ނުބީހެވޭނެ، ހިނޭން ވާޖިބުވެފައިވާ މީހަކަށް ނުބީހެވޭނެ، ހިނާ ޠާހިރު ނުވޭ. ހިނާ ޠާހިރު ނުވެ ނުބީހެވޭނެ. ދެން އޮތީ ވުޟޫ ގެއްލިފައިވާ މީހާ، އޭނަޔަށް ޤުރުއާނުގަ ބީހެވިދާނެތޯ؟ މި މައްސަލާގެ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ މިވަނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ޤުރުއާނުގަ ބީހެވޭނެ، ވުޟޫ ނެތި ބީހެވޭނެ، އެ ޢުޛުރެއް އޮތަސް ނެތަސް، ޢުޛުރެއް އޮތަސް ނެތަސް ޤުރުއާނުގަ ބީހެވޭނެ. މިސާލަކަށް ކިޔަވަން ވެސް ހަމަ ޤުރުއާނުގަ ބީހެވިދާނެ، އަނެއް ވުޟޫ ނެތަސް. އެއްތަނުން އަނެއްތަނަށް އުފުލަން ވެސް ހަމަ މައްސަލައެއް ނެތޭ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ ވުޟޫ ނެތި ޤުރުއާނުގަ ނުބީހެވޭނެ. ވުޟޫ ނެތި ޤުރުއާނުގަ ނުބީހެވޭނެ. އެއީ ސައޫދީ އަރަބިޔާގެ ޢިލްމުވެރިންގެ ފަތުވާއަކީ ވެސް އެއީ ވުޟޫ ނެތި ޤުރުއާނުގަ ނުބީހެވޭނެ ކަމަށް. ވުޟޫ ނެތި ޤުރުއާނުގަ ނުބީހެވޭނެ ކަމަށް. ދެން އަޅުގަނޑު އެކަމުގަ ދެކޭ ގޮތަކީ ވުޟޫ ނެތި ޤުރުއާނުގަ ބީހެވޭނެ، އެކަމަކު ޚާއްޞަ ޙާލަތްތަކެއްގަ. އެއީ ކޮންމެހެން އެ ޤުރުއާނުގަ ބީހެން ޖެހިއްޖެ ޙާލަތެއްގަ ވުޟޫ ނެތި ޤުރުއާނުގަ ބީހެވޭނެ. އެއީ ދެންމެ ސުވާލުގެ ބަޔާން ކުރި ފަދައިން އެއްތަނުން އަނެއްތަނަށް އުފުލުމަށްޓަކާ ކޮންމެހެން ހުރަހެއް ބޭނުން ކުރާކަށް ނުޖެހޭނެ. ހުރަހެއް ބޭނުން ކުރާކަށް ނުޖެހޭނެ. އެ ތަނެއް ސާފު ކުރަމުން ދިޔައިރުގަ އެތާނގަ މީނީ މުޞްޙަފު. އެތާނގަ މީނީ މުޞްޙަފު، މުޞްޙަފު އެހެން ތަނަކަށް ލާން ކޮންމެހެން ޖެހިއްޖެ. އެތަން ސާފު ކުރުމަށްޓަކާ، އެ ޙާލަތުގަ ވުޟޫ ނެތަސް އޭނަޔަށް އެ ޤުރުއާން އެހެން ތަނަކަށް ގެންގޮސް ލެވޭނެ. އެއްޗެއް ފޮތިގަނޑެއް ނުލާވެސް، ހުރަހަކާ ނުލާވެސް. އެހެން ތަނަކަށް އެ ޙާލަތްތަކުގަ އޭނަޔަށް ވުޟޫ ނެތަސް ޤުރުއާނުގަ ބީހެވޭނެ. ސަބަބަކީ، ޤުރުއާނުގަ ބީހުމަށް ވުޟޫ ކުރަން އެއްވެސް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް. އެއްވެސް ޞަރީޙަ ދަލީލެއް އައިސްފައެއް ނެތް ޤުރުއާނުގަ ބީހުމަށް ވުޟޫ ކުރާކަށް. ދެން އެންމެ ބޮޑު ވަރަކަށް އަޅުގަނޑަށް ބުނެވެނީ މުސްތަޙައްބޭ ޤުރުއާނުގަ ބީހުމަށްޓަކާ ވުޟޫ ކުރުން، ޤުރުއާން ކިޔެވުމަށްޓަކާ ވުޟޫ ކުރުން، އެއީ މުސްތަޙައްބުވެގެންވާ ކަންތައްތައް. އެއީ ވާޖިބެކޭ ދަލީލަކާ އެއްކޮށް ނޫނީ އެކަން ނުބުނެވޭނެތާ. ވާޖިބެކޭ ނުބުނެވޭނެ ދަލީލަކާ އެއްކޮށް ނޫނީ. އެމަ ދަލީލެއް އައިސްފައެއް ނެތް ޤުރުއާނުގަ ބީހުމަށްޓަކާ ވުޟޫ ކުރާކަށް. ބައެއް ޢިލްމުވެރިން ގޮތަށް ވިދާޅުވަނީ ޤުރުއާނުގަ ބީހުމަށްޓަކާ ވެސް ވުޟޫ އެއީ ޝަރުޠެކޭ، އެމަ ޤުރުއާނުގަ ބީހުމަށްޓަކާ ވުޟޫ ކުރަން ޖެހޭނެ. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތް އަޅުގަނޑު މި ބަޔާން ކުރީ ވަކި ޙާލަތްތަކެއްގަ ހުއްދަ. ޤުރުއާނުގަ ބީހުން ވުޟޫ ނުކޮށް، އެއީ މިސާލަކަށް ތަނެއް ޠާހިރު ކުރާއިރުގަ އެތަނުގަ އޮތް މުޞްޙަފެއް އެހެން ތަނަކަށް ބަދަލުކޮށްލުން، އެއީ ކޮންމެހެން ހުރަހަކާ އެއްކޮށް ނޫނަސް ހަމަ ޤުރުއާނުގަ އެ ޙާލަތުގަ ބީހެވޭނެ، މައްސަލައެއް ނޫން އެއީކީ. ދެން މިއާ ގުޅިގެން އަޅުގަނޑު ސުވާލު ކޮށްލާނެ. މި ކުޑަކުދިން ދެން އަޅުގަނޑު މުޖުތަމަޢުގަ ވަރަށް ބޮޑަށް އެއްކަލަ މި އަދަބުތަކުގެ ތެރެއަށް ޤުރުއާނުގެ އަދާ ކުރަންޖެހޭ. އޭގެ ތެރޭ ވަރަށް ބޮޑަށް މި ވުޟޫ ކުރުމާ މި ވާހަކަތައް އަޅުގަނޑުމެން ކުޑައިރުއްސުރެ ފަށައިގެން މި ކުދިންނަށް މި އުގަންނާދެމުން ދަނީ. އެހެންވީމަ އެއްކަލަ އެއަށް ތަންކޮޅެއް ބޮޑަށް ޤަދަރު ކުރެވޭ، އިޙްތިރާމް ކުރެވޭ. އެހެންވީމަ މި ކުޑަކުދިންނަށް އުގަންނާދޭއިރުގަ އެއްކަލަ ބޮޑަށް މި ވާހަކަ ބަޔާންނުކޮށް ސީދާ އެމީހުންނަށް އެއްކަލަ ވުޟޫ ކުރަން ޖެހޭނެ. މިސާލަކަށް ކުޅެފަ، ކުޅެލާފަ އައިސް ވެސް އަތްލަފާނެތާ. އެހެންވީމަ އޭގެ މާތްކަން އެގޮތުން އެމީހުން ތަރުބިޔަތުގަ އެގޮތަށް މި އެ ވާހަކަ ސީދާ ބަޔާން ނުކޮށް، ސީދާ މި ގޮތަށް ވުޟޫ ކުރަން ޖެހޭނެ އެގޮތަށް ބަޔާން ކުރުމުގެ މައްސަލަ އެބައޮތްތޯއޭ؟ މިހާރު މި މައްސަލަ މިތާނގަ މީނީ ޙުކުމްގަ. ފުރަތަމަ އަޅުގަނޑު މި ބަޔާން ކުރީ ޙުކުމް. އެމަ ޙުކުމް އޮތީ އެގޮތަށް. ދެން އޮތީ މިސާލަކަށް ކުދިން ތަރުބިޔަތު ކުރުމަށްޓަކާ، އެ ޤުރުއާނަށް ކުރެވޭ އިޙްތިރާމް ދެމެހެއްޓުމަށްޓަކާ، އެ ކަންތައްތައް ކުދިންގެ ކިބާގަ އަށަގެންނެވުން. އެމަ އެއީ ރަނގަޅު ކަމެއް. ކުދިންނަށް ބުނެދިނުން އެއީ ރަނގަޅު ކަމެއް. އެއީ ވުޟޫ ކޮށްގެންނޭ، ދަރިފުޅާ ވުޟޫ ކޮށްގެންނޭ ޚަތިމުގަ އަތްލަން ޖެހޭނީ، މުޞްޙަފުގަ އަތްލަން ޖެހޭނީ، ވުޟޫ ކޮށްގެންނޭ. އެމަ ވުޟޫ ކުރުވައިގެން ޚަތިމުގަ އަތްލުން ދެންމެ އަޅުގަނޑު ކުރިން ވެސް ބަޔާން ކުރިން. ކޮންމެ ގޮތެއް ވެސް މުސްތަޙައްބު. މުސްތަޙައްބު ޤުރުއާން ކިޔެވުމަށްޓަކާ ވެސް ވުޟޫ ކުރުން، އަދި ޤުރުއާނުގަ ބީހުމަށްޓަކާ ވުޟޫ ކުރުން ވެސް އެއީ މުސްތަޙައްބު ކަމެއް. ވާޖިބެކޭ މިތާނގަ ބުނުން އެ ދަލީލަކާ އެއްކޮށް ނޫނޭ އަޅުގަނޑު މި ބުނީ ނުބުނެވޭނެ. އެއަކަށް ދަލީލެއް އައިސްފައެއް ނެތް. އެ ޙުކުމް މި ބަޔާން ކުރީ. އެކަމަކު ބައެއް ޙުކުމްތައް ހުންނާނެ ހުރިހާ ތަނެއްގަ ބަޔާން ކުރަން ނުޖެހޭ ޙުކުމްތައް. ހުރިހާ ތަނެއްގަ ބަޔާން ކުރަން ނުޖެހޭ. މިސާލަކަށް، ޤުރުއާން ކިޔަވަމުންދާ، ޤުރުއާން ދަސްކުރަމުންދާ ކުދިންތަކެއްގެ ތެރޭގަ އެ ބަޔާން ކޮށްގެން ނުވާނެ. ވުޟޫ ނުކޮށް ޚަތިމުގަ އަތްލެވޭނެއެކޭ އެ ބަޔާން ކޮށްގެން ނުވާނެ. އޭރުން އެ ކުދިން ޤުރުއާނަށް ކުރާ އިޙްތިރާމް ކުޑަވެގެން ދާނެ. އެ ކުދިންގެ ކިބާގަ ހުންނަ އިޙްތިރާމް ކުޑަވެގެން ދާނެ. އެމަ އެ ކުދިންގެ ތެރޭގަ އޭތި ބަޔާން ކޮށްގެން ނުވާނެ. މިހާރު ދީނުގެ ބައެއް ޙުކުމްތައް ހުންނާނެ ހުރިހާ ތަނެއްގަ، ކޮންމެ ކޮންމެ ތަނެއްގަ ބަޔާން ކުރަން ނުޖެހޭ ޙުކުމްތައް ހުންނާނެ. ކޮށްގެން ނުވާނެ ޙުކުމްތައް. އެހެމަ އެ ކަހަލަ ޙުކުމެއް އެއީ. އެމަ ޤުރުއާނަށް އެ ބުނާހެން އިޙްތިރާމް ކުޑަވެގެން ހިނގާދާނެ. އެ ކުދިން ހަމަ ކުޅެފަ ކިލަލާ އެއްކޮށް ވެސް އަތްލަފާނެ ޤުރުއާނުގަ، އަތް ހަޑިކޮށް ހުއްޓަ ވެސް އަތްލަފާނެ ޤުރުއާނުގަ، އެގޮތަށް ވުޟޫ ނުކޮށް އަތްލުން ހުއްދައޭ އެ ކުދިން ކައިރި ބުނެފިއްޔާ. އެމަ އެ ކުދިންނަށް އަހަރުމެން، އެ ކުދިން ތަރުބިޔަތުގަ އަހަރުމެން ކުދިންނަށް ބުނެދޭން ޖެހޭނީ ވުޟޫ ކޮށްގެން ކަމަށް އަތްލަން ޖެހޭނީ ޤުރުއާނުގަ. އާދެ. ޝޭޚް، މި މައުޟޫޢާ ގުޅޭ ތަންކޮޅެއް ދިގުކޮށް އިން ސުވާލެއް. މި ސުވާލުގަ އެބޭފުޅާ މި ލިޔުއްވާ މި ވަނީ، އަޅުގަނޑުގެ ހުރޭ މައްސަލައެއް މި ކުޑަކަމުދާ ނިޒާމުގެ. އެ މައްސަލަޔާ ގުޅިގެން މި ކުޑަކަމު ދިޔުމަށްފަހުގަ ނިމިގެން 10 ވަރަކަށް މިނެޓު އިރުވޭ ކުޑަކަމުދާ ނިޒާމުގެ މި ހޮޅި ސާފުވުމަށްޓަކާ. އެމަ މި ހާލަތުގަ އަޅުގަނޑުގެ ނަމާދު، އަޅުގަނޑު ނަމާދު ވަގުތު ވަދެފާ ވަނިކޮށް، ކުޑަކަމު ދިޔުމަށް ފަހު ފެނުން ދޮވެލާ ވުޟޫ ކުރުމުން ފުދޭނެތޯ ނުވަތަ ނަމާދު ކުރުމުގެ ކުރިން ހޮޅި ސާފު ވަންދެން މަޑުނުކޮށް ޓިޝޫއެއް ފަދަ އެއްޗަކުން ކުޑަކަމުދާ އެއްޗެހި ނުނިކުންނާނެ ގޮތަށް ހެދުމަށްފަހު ވުޟޫކޮށްގެން ނަމާދު ކުރެވޭނެތޯ؟ މި ކޮންގޮތެއްތޯ މީގަ؟ އާދެ، ތިކަމުގަ އަޅުގަނޑު ބުނެލަން ބޭނުންވާ ވާހަކަޔަކީ، އާއްމުގޮތެއްގަ އޭތި އިންނަނީ ވަސްވާހުން އައިސްފަ. އާއްމުގޮތެއްގަ އެ ހަމަ ވަރަށް ގިނަ މީހުން މި ޝައްކުގެ ތެރޭގަ ގެންގުޅޭ ކަމެއް ހަގީގަތުގައި. ފާހަނައިން ނިކުމެ ދެން އެ ހޮޅި ސާފުވަންދެން އޭނާ އުޅެފާނެ އެތަން އިރަކު. ބައެއް މީހުން އެބަ މި އިށީނދެ އިށީނދެފަ އެބަ ތެދުވޭ ތިން ހަތަރު ފަހަރު އެ ހޮޅި ސާފުވަންދެން. އޭނާ ބުނޭ އެބަ ތިމަންނަ ފާހަނަ ކުރުމަށްފަހު ކުޑަކަމު ދިޔުމަށްފަހުގަ އިރުކޮޅެއްފަހުން އަންނާނެ އަދި ކުޑަ އެތިކޮޅެއް. އެއީ ހަމަ ޝައްކު. އެއީ ޝައިޠާނީ ކަމެއް، އެއީ ޝައްކު، އެއީ އެކަންތައް ފިލާގެން ދާނެ ދުވަސްކޮޅަކު އެއީ ކަމެއް ނޫންކަމުގަ ހަދާފިއްޔާ. ކަމެއް ނޫންކަމުގަ ހަދާގެން ގަދަކަމުން އެކަމުން ސަލާމަތްވާން ޖެހޭނެ. އެހެން ނޫނީ އެކަ ދުވަހަކު ސަލާމަތެއް ނުވާނެ ކަމަކުން. ކިހިނެއް ސަލާމަތްވާނެ؟ އެ ހީވާ ހީވުމެއް އެއީ. އަންނަހެން ހީވަނީ. އެކަމަކު ހަގީގަތުގަ ނާދޭ. އެކަ އަދި އައެއްކަމަކުވެސް ހޮޅިއަކުން އެއްކޮށް އެކަކުވެސް ސާފެއް ނުވާނެ. މިހާރު ދީނުގެ ބައެއް ކަންތައްތަކުގެ އެބަ އާދޭ، مما يعم به البلوى. مما يعم به البلوى. މާނަޔަކީ ހުރިހާ އެންމެން އޭގަ ޖެހިފާވާ މުޞީބާތް. ހުރިހާ އެންމެން އެއްގެ ޖެހިފާވާ މުޞީބާތް. މިހާރު އެއީ އެކަހަލަ ކަމެއް. އެއީ އެއްވެސް މީހަކު އެ ހޮޅިއެއް އެއްފަހަރަކު ނުވާނެ ސާފެއް. އެއްވެސް މީހަކު. ކޮންމެސް ވަރަކަށް އަންނާނެ ސާފުކުރުމަށްފަހު. އަދި ޝޭޚް ޢުޘައިމީން ވިދާޅުވެފަ އިންނަނީ، ކޮންމެހެން ހޮޅި އަމިއްލައަށް ސާފު ކުރާކަށްވެސް ނުޖެހޭނެ ޠާހިރުވާއިރަކު. އަންގަވާފައެއް ނެތޭ އަހަރުމެންނަކަށް ހޮޅި ސާފު ކުރާކަށް. މިހާރު މިސާލަކަށް ބައެއް މީހުން ހޮޅި އެބަ ސާފު ކުރޭތާ. އެ ކުޑަކަމު ގޮސް ނިމިގެން އަތުން އެބަ ފިރުމާލާ ހޮޅި ސާފު ކޮށްލަން. އަދި މިސާލަކަށް އަންހެން ބޭކަނބަލުން އަދި އިތުރު އެހެން ކަންތައްތައް ވެސް ކުރޭ އެބަ އެ ނިޒާމު ސާފު ކޮށްލަން. އެއީ އަންގަވާފަވާ ކަމެއް ނޫން އެއީކީ ހަގީގަތުގަ. އެއީ އަންގަވާފަވާ ކަމެއް ނޫން. އެ ހޮޅީގެ އިންނަ ކޮންމެސް މިންވަރެއްގެ އެތިކޮޅެއް ބޭރަށް އަންނާނެ. އެ ކޮންމެ މީހަކުވެސް އަންނާނެ. އެއީ މާފު ކުރެވިގެންވާ މިންވަރެއް. އެއީ އެއަކުން އެއްވެސް މައްސަލައެއް ނުޖެހޭނެ. އެހެންމަ އެއީ ގިނައިން އެ އަންނަ ކަމަށް އެ ހީވާ ހީވުން އެއީ ހަމަ ގިނަ ފަހަރަށް ޝައްކެއް އެއީ ހަމަ. ހަމަ ގިނަ ފަހަރަށް ޝައްކެއް އެއީ. އެ ހީވާނެ ހަމަ ޔަގީނޭ އައިސްއޭ ހަމަ. ޔަގީނޭ އައިސްއޭ. އެކަމަކު އެއަކަށް ދެން ބަލާނެ ކަމެއް ނެތް ހަގީގަތުގަ. އެ އެތިކޮޅެއް އައުން އެއީ މާފުވެގެންވޭ އެ މިންވަރު. އެ މިންވަރު މާފުވެގެންވޭ ހަގީގަތުގަ. އެ ފާހަނަ ކުޑަކަމު ދިޔުމަށްފަހުގަ ދެން އެ ނޫނީ އޭނަ ކިހިނެއް އަޅުކަން ކުރާނެ؟ އަޅުކަމަށް ކިހާ ވަގުތެއް އެބަ ފަސްޖެހެވޭ. އެ ހަމަ ޝައިޠާނާ އޭނަ ހިފަހައްޓަނީ. އެމަ އެޔަށް ހަމަ އަޅާނުލުން ހަމަ އެ ދުވަސްކޮޅަކު އެޔަށް އަޅާނުލާ ހުރީމަ ރަނގަޅުވާނެ ކަންތައް. އެ ހަމަ އަމިއްލައަށް ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް. އެއީ އެބަހުރި ބައިވަރު ކުދިން ރަނގަޅުވެފަވެސް. ބައިވަރު މީހުން ރަނގަޅުވެފަވެސް އެބަހުރި އެގޮތަށް ހަމަ އަޅާނުލާ ހުރީމަ އެކަމާ. އޭގެ ދެން ކޮންމެސް ވަރަކަށް މި އެއްކަލަ މި ފެން މިސާލަކަށް އެގޮތަށް ޝައްކުވަންޏާ ފެން ކުޑަކޮށް ވިހުރުވާލުމާ މިކަހަލަ އެއްވެސް ކަމެއް މި ސީދާ ކަނޑައެޅިގެން. ސަލާމަތްވުމަށްޓަކާ، އެ ޝައްކު ފިލުވާލުމަށްޓަކާ އެ ފެން ވިހުރުވާލަނީ. އެއީ ސުންނަތެއް. ވުޟޫގެ ފަހުން އެ ފެން ބުރުވާލުން އެއީ ސުންނަތެއް. މިހާރު އޭގަ ޝޭޚް މި އަނެއް މި މާފް ވެގެންވާ މިންވަރު ކަމަށް ވިދާޅުވެއްޖެ ދެއްތޯ. މިހާރު މިސާލަކަށް އަޅުގަނޑު މި ފާޚާނާއަށް މި ވަންނައިރުގަ، ފާޚާނާގެ މި ފާޚާނާ ކުރުމަށްފަހުގަ ނުވަތަ ކުޑަކަމު ދިޔުމަށްފަހުގަ މި ފްލަޝް ކުރަނީ ދެއްތޯ. ފްލަޝް ކުރުމަކީ އަޅުގަނޑުމެން މި ލޮލަށް ނުފެނުނު ކަމުގަ ވެސް ވަރަށް ބައިވަރު މި ފެންތަކެއް އެ ފާޚާނާ ތަށީގެ ތެރެއިން އެ ފާޚާނާގެ ތެރެއަށް ދާ ކަމެއް ކަމަށް މި އެ ހޯދުންތަކުން މި ފެންނަނީ އަސްލު ހަގީގަތުގަ. އެކަމަ އަޅުގަނޑު ލޮލަކަށް އެއްޗެއް ނުފެނޭ. ދެން ފާޚާނާ މަތިގަނޑު ޖަހަން އަސްލު ބޮޑަށް މި ކަންކަމަށް އިލްތިމާސް މި ކުރެވެނީ މަތިގަނޑު ޖަހާ ފްލަޝް ކުރަން. ދެން އެގޮތަށް މީހަކު އެގޮތަށް ނަހަދާ މީހަކު މިސާލަކަށް ކުޑަކަމު ދިޔުމަށްފަހު ފްލަޝް ކުރީ، ފްލަޝް ކުރާއިރުގަ އެގޮތަށް އަޅުގަނޑު ލޮލަށްވެސް ނުފެންނާނެ. އެކަމު އެ މިންވަރު ކިހިނެއްތޯ އަސްލު އޭގެ ރައްކާތެރިވުން މިހާރު އޭގަ ވާނެ ގޮތަކީ ކުޑަކަމު ގޮއްސަ އަޅުގަނޑުމެން މި ޠާހިރުވަނީ ދޯ. ޠާހިރުވާއިރުގަ ދެން އެ ދެން ގަޔަށް ބުރާނެ ހުރިހާ އެއްޗެއް އެ ދިޔައީ އެތަނުން. މިބުނީ އެ ސީސަވަރުން އަޅުގަނޑުމެން އެ ޠާހިރުވާއިރުގަ. ދެން ހަގީގަތުގަ އެ ޠާހިރުވާން ޖެހޭ މިންވަރަކަށް ދެން ގަޔަށް ބުރާނެ އެއްޗެއް ނީންނާނެ އަކު. މާނައަކީ ފާޚާނާއިން އެގޮތަށް އަނެއް ފްލަޝް ކޮށްލާއިރުގަ ދެން ދާއިރު އެއަކު ދެން ނީންނާނެ ދެން. އެއީ ދެން މިސާލަކަށް ގޮނޑެއް، އެ ގޮނޑެއް ކައިރިން ދާއިރު ވެސް އެވަރު ނަޖިސް ބުރާފާނެ ގަޔަށް. އެހެންނު. ގޮނޑެއް ކައިރިން ދާއިރު ވެސް ބުރާފާނެ އެވަރު. އަދި ނަޖިސް ތަނަކުން ދާއިރު ވެސް އެވަރު ނަޖިސް ބުރާފާނެ ގަޔަށް. ވަޔާ މިސާލަކަށް. އެއީ ދެން މާފުވެގެން ދާނެ އެ މިންވަރުތައް މާފުވެގެން ދާނެ. އެއީ ދެން އެއްކަލަ މީހުންނަށް އެއްޗިން ސަލާމަތް ނުވެވޭނެ ކަންތައްތައް އެ ހުންނަނީ. އެއްޗިން އެ މާފުވެގެން ދާނެ މިންވަރު އެއީ. ބޮލުގެ ބައެއްގަ ފެންފޮހުމުން ވުޟޫ ޞައްޙަވާނެތޯ؟ އަންހެނުންނާ ފިރިހެނުން މުޅި ބޮލުގަ އިންނަ ޙަދީޘްގަ ވާގޮތުން އެންމެ ފުރިހަމަ ގޮތަކީ ކޮބައިތޯ ބޮލުގަ ފެންފޮހުން؟ އަދި މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ ވަނީ وامسحوا برءوسكم، وامسحوا برءوسكم. މިހާރު ބޮލުގަ ފެންފޮހުމަކީ ކޮންމެ ގޮތެއްވިޔަސް ވުޟޫގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް. އެހެންމާ އެ އަންގަވާފަވާ މިންވަރަށް ނުފުހެފިއްޔަކާ ފުހުނު ކަމަކަށް ނުވާނެ. ޞައްޙައެއް ނުވާނެ. އަންގަވާފަ އޮތީ ކިހާ މިންވަރަކަށްތޯ؟ ޤުރުއާނުގައި އިނީ ތިޔަބައިމީހުންގެ ބޯތަކުގަ ތިޔަބައިމީހުން ފެން ފޮހޭށޭ. ބޯތަކުގަ، ބޮލުން ބައެއްގައެއް ނޫން. އެއީ ހަމައެކަނި ޝާފިޢީ މަޒުހަބުގަ އޮތް ކަމެއް އެއީ ބޮލުން ބައެއްގަ ފެން ފުހުން. އެއީ މަޒުހަބީ ކަމެއް އެއީ، ދީނުގަ އަންގަވާފަވާ ގޮތެއް ނޫން އެއީކީއެއް. އެހެންމަ ވުޟޫ ޞައްޙައެއް ނުވާނެ ބޮލުން ބައެއްގަ ފެން ފުހެގެންނެއް. ދެން އޮތީ މިސާލަކަށް ދީނުގަ މާފު ކުރައްވާފަވާ މިންވަރު އެބަހުރި ބައެއް ކަންތައްތައް. މިސާލަކަށް ފައިދޮވުން ވެސް އެއީ ރުކުނެއް ދީނުގެ. އެކަމަކު ޚުއްފު އަރުވައިގެން ހުންނަ މީހާ ވުޟޫކޮށްގެން، އެއްފަހަރު ވުޟޫކޮށްގެން، ދެން ޚުއްފު އަރުވައިގެން ހުންނަ މީހާ، އޭނައަކީ މުޤީމެއްކަމުގަ ވާނަމަ، އެއްދުވަސް އޭނާގެ އޮތީ ދެއްވާފަ ޚުއްފުގަ ފެން ފުހުން. ދޮންނަން ޖެހޭ ގުނަވަނެއް އެ ވާޖިބު ރުކުނެއް. ފުހެލީމަ ފުދޭ އެބަ. ދަތުރުވެރިޔަކަށް ނަމަ 3 ދުވަސް. ހަމަ އެފަދައިން ފަގުޑި އޮޅައިގެން ހުންނަ މީހާ، ފަގުޑި އޮޅައިގެން ހުންނަ މީހާ، އޭނާ ބޮލުގެ އެއްތަންކޮޅުގަ ފެން ފުހެފަ ދެން ބާކީ އޮތްބައި ފަގުޑި މަތިން ފުހެލީމާ ފުދޭނެ ކަމަށް އެ އޮތީ ރިވާއިން އައިސްފަ. ބޮލުގެ އެއްބައިގަ އެބަ ފުހޭ. އަނެއްބައި ވެސް ދުލެއް ނުކޮށްލާތާ. އެ ފަގުޑި މަތީގަ ނަމަވެސް އެބަ ފުހެލެވޭ އެބަ ދޯ. އެތަނުގަ އޭނީ ފުހެލުން. އެތާނގަ އޭނީ އެއީ ފަގުޑި އޮޅައިގެން ހުންނަ މީހާ ކޮންމެ ފަހަރަކު ވުޟޫ ކުރުމަށްޓަކާ ފަގުޑި ނިއުޅައިލުން. އޭރުގަ ފަގުޑިއަކީ ނުލާކު ބޮޑު އެއްޗެއް. ވަރަށް ފޮތިގަނޑު ބޮޑު ވާނެ. މިހާރު މިއަޅާ ކަހަލަ ފަގުޑިއެއް ނޫން އޭރަކު މިއަޅަނީ. އެއީ ބޮޑު ތަކުލީފަކަށް ވާނެ. އެހެންމަ އެ ތަކުލީފު އޭނީ ލުއިކޮށްދެއްވާފަ ދީނުގަ ޝަރީޢަތުގަ. އެހެންމާ ބޮލުގެ ބައެއްގަ އެތާނގަ ފެން ފުހެފަ އަނެއްބައި ފަގުޑި މަތީގަ ފެން ފުހެލީމަ ފުދޭނެ. އަންހެން ބޭކަނބަލުން ވެސް އެކަނބަލުންނަށް ބުރުގާއެއް ނުނެގޭނެތާ ކޮންމެ ތާކު. ބައެއް ހާލަތްތަކުގަ އަދި ބުރުގާ އެއްގޮތަކަށް ނުނެގޭ ފަދަ ތަނެއްގަ ވުޟޫ ކުރަން ޖެހިދާނެ. އެހެންމަ އެ ކަނބަލުންނަށް ވެސް ބޮލުގެ ނިއްކުރިމަތީގަ ބޮލުގެ ބައެއްގަ ފެން ފުހެލާފަ، ދެން ބާކީ އޮތްބައި ބުރުގާ މަތިން ފުހެލީމަ ފުދޭނެ. ބުރުގާ މަތިން ފުހެލީމަ ފުދޭނެ. އެހެންމަ އެއްކޮށް ފުހެން އެބަ ޖެހޭ ކޮންމެ ގޮތެއް ވިޔަސް. މުޅި ބޮލުގަ. ބޮލުން ބަޔަކުން ފުއްދާލުމެއް ނެތް. ބޮލުން ބައެއްގަ ފެން ފުހެފަ ފުއްދާލުމެއް ނެތް. ފަގުޑި އޮޅާފަ ހުންނަ މީހާ ވެސް އެއްބައިގަ ފުހެފަ އަނެއްބައި ފަގުޑި މަތިން ނަމަވެސް ފުރިހަމަ ކުރަން އެބަ ޖެހޭ. އަދި ބުރުގާ އަޅާން ހުންނަ މީހާ ވެސް އެއްބައި ބޮލުން ފުހެފަ އަނެއްބައި ބުރުގާ މަތިން ފުރިހަމަ ކުރަން ޖެހޭނެ. ބޮލުން އެއްބައިގަ ފުހެގެން ފަރު ޖައްސާލެވޭކަށް ނެތް. އެއްވެސް ދަލީލެއް ނެތް. ހަމައެކަނި ބޮލުގެ އެއްބައިގެ ފުހެލައިގެން ފަރު ޖައްސާލެވޭކަން އެއްވެސް ދަލީލެއް ވާރިދުވެގެން އައިސްފައެއް ނެތް. ޝޭޚް މިހާރު ވިދާޅުވެއްޖެ މި ފަގުޑި އެ ޒަމާނު ވަރަށް ބޮޑު އެއްޗެކޭ، މިހާރު ދެން އަޅާ ފަގުޑިވެސް ތަފާތު ދެއްތޯ. އެހެންވީމަ އޭގެ މިސާލަކަށް ބުރުގާ ބަލާއިރުގަ މަތިން ވައްޓާލާ ދެއްތޯ، ހިމާރު ނުވަތަ މި ޖިލްބާބު މިކަހަލަ މި ބޮޑެތި ހެދުންތައް މި ލަނީ ދެއްތޯ. މިހާރުވެސް އުޅޭ ބައެއް ކަނބަލުން އެކަހަލަ ހެދުން ތުރުކުރައްވާ. އެހެންވީމަ ކުރު ކުޑަކޮށް މިސާލަކަށް މި ބުރުގާ އަޅާފަ ހުންނަ ކަނބަލަކަށްވެސް ހަމަ އެކަމުގެ ހުކުމުގެ ގޮތުން އެއްގޮތްވާނެތޯ؟ މިސާލަކަށް އެފަދަ ހާލަތެއް އައިސް ނުވަތަ އެ އުނދަގޫކޮށް ނުވަތަ އެ ގޮތަށް ހެދުން ތަންކޮޅެއް ބޮޑުކޮށް އެ ކަނބަލުންނަށްތޯ އޭގެ ވާހަކަޔަކީ މި ބޮލުގެ ފުހުމުގެ މި ހުއްދަ ވާނީ؟ އޭގެ ވެސް ތަފާތެއް އޮންނާނެތޯ؟ މިހާރު ބުރުގާ ކުޑަވެގެން އޭގެ ހުކުމަށް ބަދަލު އަންނާނެތޯ ސުވާލަކީ. އާދެ. އެއީ އަޅުގަނޑު އެކަމާ ގުޅޭ މި ސުވާލު. ސުވާލު ވަރަށް ރަނގަޅު. ދެން ކޮންމެއަކަސް ﷲ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ ބޮޑު ބުރުގާ އެޅުމަށް، ކުޑަ ބުރުގާއެއް ނޫން. ދެން ކުޑަ ބުރުގާއަކުން ދެން އައުރައެއްވެސް ނިވަލެއް ނުވޭ ގިނަ ފަހަރަކަށް. އެ ހަމައެކަނި ތަންކޮޅެއް މި އިންނަނީ ނިވާވެލާފަ. ދެން އެ ކަނބަލުންނަށްވެސް އޭތި އެބައިން. އެ އަޅުގަނޑުމެންނަކަށް ސީދާ އެ ހުކުމެއް ޚާއްޞައެއް ނުކުރެވޭނެ އެ ބޮޑު ބުރުގާ އަޅައިގެން ތިބޭ މީހުންނަކަށް. އެ ސަބަބަކީ އެ ފަގުޑީގެ މައްޗަށް ޤިޔާސް ކޮށްފަވިއްޔާ މި ބުރުގާގެ މަތިން ވެސް މި ހުއްދަ މި ކުރައްވަނީ ޢިލްމުވެރިން. އެހެންވީމަ އެވެސް ބުރުގާ ޚިމާރުގެ މާނައިގަ ދާނެ އެ ބުރުގާ. ދެން އެ ކޮންމެ ގޮތެއް ވިޔަސް ޚިމާރޭ އަޅުގަނޑު މި ދެންނެވީ އިނގޭ. ހިމާރެކޭ ނޫން. ޚިމާރު، ޚާއެއް. އެއީ ކުޑަ ބުރުގާ. ޚިމާރު ޢަރަބި ބަހުން ކިޔަނީ އެތެރެން އަޅާ ކުޑަ ބުރުގާއަށް. އެ ބުރުގާގެ ގޮތުގަ ކޮންމެ ގޮތެއް ވިޔަސް ދާނެ. އެހެންވީމަ އެ ކުޑަ ބުރުގާ އަޅާ މީހުންނަށް ވެސް ހަމަ އެގޮތަށް ބޮލުން ބައެއްގެ ފެން ފޮހެލާފަ އަނެއްބައި އެ ބުރުގާގެ މަތިން ފެން ފޮހެލީމަ ފުދޭނެ. والله أعلم. ޝޭޚް، ދެން މި ސުވާލުގެ މިހާރު މި ބޭފުޅަކު ލިޔުއްވާ މި ވަނީ، ސުވާލު ކުރައްވާ މި ވަނީ، ތިމާގެ އަމިއްލަ ލަދުވެތި ގުނަވަނުގަ އަތް ބީހިއްޖެ ކަމަށް ވެއްޖިއްޔާ ވުޟޫ ގެއްލިދާނެތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، من مس ذكره فليتوضأ. އެމީހެއްގެ އައުރަ ގުނަވަނުގަ އަތް ބީއްސައިފި މީހާ އޭނަ ވުޟޫ ކުރާށޭ. އޭނަ ވުޟޫ ކުރާށޭ. މި ޙަދީޘް އެންމެ ޞައްޙައީ. މި ޙަދީޘް އެންމެ ޞައްޙައީ. އެހެން ރިވާޔަތެއްގަ ޞަޙާބީ ބޭކަލަކު ސުވާލު ކުރެއްވީމާ، އެކަލޭގެފާނު ޞަޙާބީއަށް ދަންނަވާފައި އެބައޮތް، إنما هو بضعة منك. އެއީ ހަމަ ކަލޭގެ ގައިގެ މަސްކޮޅެކޭ ހަމަ އެވެސް. މާނަޔަކީ ގައިގެ އެހެން ތަންތަން ފަދަ ތަނެކޭ ހަމަ އެވެސް. މަސްކޮޅެކޭ ހަމަ އެއީ. އެ ރިވާޔަތުން ބުނާ ގޮތުގަ ވުޟޫއެއް ނުގެއްލޭ. ދެން މި ދެ ރިވާޔަތް އެއްކޮށްލާފަ ބައެއް ޢިލްމުވެރިން އަނެއް ނަތީޖާ ނެރުއްވާފައި އެބަހަރި. މިހާރު މީ ޙަދީޘް ޖަމާކުރުން ވެސް މީ ބައެއް ޢިލްމުވެރިން އިންކާރު ކުރައްވާ ކަމެއް. މުޙައްދިސުންގެ ތެރެއިން ބައެއް ބޭބޭކަލުން އިންކާރު ކުރައްވާ ޙަދީޘް ޖަމާކުރުން. އެކަމަކު މީ ހަމަ ފިޤުހު ޢިލްމުވެރިންގެ ތެރޭގަ މަޝްހޫރު ކަމެއް ޙަދީޘް ޖަމާކުރުން. އަދި ސާބިތުވެސް ކަމެއް ހަމަ. ކޮންމެއަކަސް ދެ ޙަދީޘް ޖަމާ ކުރައްވާފަ އިބްނު ތައިމިއްޔާ ވެސް ވިދާޅުވެފަ ވަނީ އެއީ އެދުންވެރިކަމާއެކު އަތް ބީއްސައިފިއްޔާ، ގަސްތުގަ އަތް ބީއްސައިފިއްޔާ ވުޟޫ ކުރަން ޖެހޭނެ ކަމަށް. އެކަމަ މިސާލަކަށް މީހާ ފެންވަރައިގެން ވުޟޫ ކޮށްގެން އޭނާ މި ނިކުތީ. ދެން އޭނާ ރީތިވުމުގެ ތެރޭގަ، ރީތިވާން އުޅުމުގެ ތެރޭގަ އޭނާ އައުރަ ގުނަވަނުގަ އޭނާ ބޭއިޚްތިޔާރުގަ އަތް ޖެހުނީ، އެ ޙާލަތުގަ އޭނާ ވުޟޫއެއް ނުގެއްލޭނެ. އެ ޙާލަތުގަ އޭނާ ވުޟޫއެއް ނުގެއްލޭނެ. އެކަމަކު މީގެ ދެން އަޅުގަނޑު ދަންނަވާނީ ރައްކާތެރި ގޮތަކީ އޭނާޔަށް ހުރަހަކާ ނުލާ އޭނާގެ އައުރަ ގުނަވަނުގަ އަތް ޖެހިއްޖެކަން އެނގިއްޖެ އޭނާ ވުޟޫ ކުރާށޭ. ވުޟޫ ގެއްލުނު ކަމަށް ބަލާށޭ. އެ އެންމެ ރައްކާތެރި ގޮތް. ވުޟޫ ކުރުމަކުން ނެތްތާ މައްސަލައެއް. ނުކޮށްފިއްޔާ ތާ މައްސަލަ ޖެހޭނީ. އާދެ، އާދެ. ކުރުމަކުން ނެތް މައްސަލައެއް، ވުޟޫ އަދި ގިނައިން ކުރީމަ ސަވާބުވެސް އިތުރަށް ލިބިގެން އެބަ ދޭ. އެހެންވީމާ، ފައިދާ ބޮޑު ގޮތުގަ ހިފީމާ ނިމުނީ، ރައްކާތެރިކަން އޮތް ގޮތުގަ ހިފީމާ، އެއީ އެންމެ ބުއްދިވެރި ގޮތަކީ ވެސް. އެހެންމާ، ތިމާގެ އައުރަ ގުނަވަނުގެ ހުރަހަކާ ނުލާ، ބީހިއްޖެކަން، އަތް ޖެހިއްޖެކަން އެނގިއްޖިއްޔާ ހަމަ ވުޟޫ ކުރުން އެންމެ ރައްކާތެރިކަން ބޮޑީ. އެ ޙަދީޘްގަ ވެސް އޮތީ އެގޮތަށް، އެ ޙަދީޘް އެންމެ ޞައްޙައީ ވެސް. ޝޭޚް، ދެން ސުވާލުގަ މިއޮތީ މި ފަރުޟު ހިނެވުން ހިނައިގަތުމަށް ފަހު ނަމާދު ކުރުމަށް އަލުން ވުޟޫ ކުރަން ޖެހޭނެތޯ؟ އާދެ، ފަރުޟު ހިނެވުމުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ކުރާ ވުޟޫ، ފަރުޟު ހިނެވުމުގެ ތެރޭގަ މި ކުރާ ވުޟޫ، އެ ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް އޭނާ ނުކުރާ ކަމުގަ ވަންޏާ އޭނާ ހަމަ ނަމާދު ކުރަންވީ، މައްސަލައެއް ނޫން އެއީކީ. ހަމަ ވުޟޫ ކޮށްގެން ކުރާ ހުރިހާ ކަމެއް އޭނާ ކުރެވޭނެ، އެ ވުޟޫގެ މަތީގަ އެ ވުޟޫ ނުގެއްލޭ ކަމުގަ ވަންޏާ. އެކަމު ބައެއް ފަހަރު މި ވާގޮތަކީ މިސާލަކަށް އިބްނު ޢުމަރު އެކަލޭގެފާނު ހިނާ ޠާހިރުވެ ވަޑައިގެން އަވަދިވެ ވަޑައިގެން އެއްކަ ވުޟޫ ކުރައްވާ. ނާފިޢު އެކަލޭގެފާނަށް މި ދަންނަވަނީ، އެކަލޭގެފާނު ކުރިން ވެސް ހިނައިމުގެ ތެރޭގަ ވެސް ވުޟޫ ކުރެއްވީމެއްނޫންތޯއޭ. ދެންނެވި ތިމަންނަ އެ ފެން ހިއްކާ ކަންތައްތައް ކުރައްވާއިރުގަ ނުވަތަ ގައި އުނގުޅަ ކަންތައްތައް ކުރައްވާއިރުގަ އެބަ އަތްޖެހޭ ތިމަންނަގެ އައުރަ ގުނަވަނުގަ. އެހެންވެގެން އަލުން ވުޟޫ ކުރައްވަނީ. އެހެންވީމަ ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް ދިމާވެއްޖެ ޖެހޭނެ ވުޟޫ ކުރަން. އެކަމު ވުޟޫ ގެއްލޭ ފަދަ ކަމެއް ދިމާ ނުވަންޏާ އެ ވުޟޫން ހަމަ ވުޟޫ ކޮށްގެން ކުރާ ހުރިހާ ކަމެއް ކުރެވޭނެ، އެއީ ވެސް މައްސަލައެއް ނޫން. އަދި މި ބޭފުޅަކު ސުވާލު ކުރައްވާ މި ވަނީ، ﷲގެ ޝަރީޢަތް ކަނޑައެޅިގެން ގާއިމު ނުވާނެކަން އެނގޭ ޑިމޮކްރަސީ މެދުވެރިކޮށް ބާއްވާ އިންތިހާބުތަކުގަ ބައިވެރި ވުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި މިއާ ގުޅޭ އެހެން ސުވާލެއް ވެސް އެބޭފުޅާ ކުރައްވާ އެބަވޭ، އިސްލާމީ ޝަރީޢަތް ގާއިމު ނުކުރާ ވެރިޔަކަށް ތަބާވަން ޖެހޭނެތޯ މުސްލިމުން؟ ފުރަތަމަ ސުވާލުގަ މިއޮތީ ﷲ ޝަރީޢަތް ކަނޑައެޅިގެން ގާއިމު ނުވާނެކަން އެނގޭ ހާލުގަ މި ޑިމޮކްރަސީ މެދުވެރިކޮށް މި ބާއްވާ އިންތިހާބުގަ، ގާއިމު ނުވާނެކަން އެނގޭ ޑިމޮކްރަސީ މެދުވެރިކޮށް ބާއްވާ އިންތިހާބުތަކުގަ ބައިވެރިވުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ މާނައަކީ ވޯޓުލުމަކީ ވޯޓުލުމަކީ ކޮންކަހަލަ ކޮންކަހަލަ ކަމެއްތޯ؟ ވޯޓުލުމަކީ އެއީ ހުއްދަ ކަމެއް އެއީ. އިނގޭ، ވޯޓުލުމަކީ ހުއްދަ ކަމެއް އެއީ. ސަބަބަކީ އަޅުގަނޑުމެން ވެރިޔަކު ހޮވަން ޖެހޭ އެއީ ކޮންމެ ނިޒާމެއްގެ ދަށުން ކަމުގަ ވިޔަސް. ކޮންމެ ނިޒާމެއް ދަށުން ކަމުގަ ވިޔަސް ވެރިޔަކު ބަހައްޓަން ޖެހޭ. އަދި އަޅުގަނޑުމެންނަށް އިސްލާމީ ވެރިޔަކު ނުލިބެއްޖެ ހާލަތެއްގަ ކާފަރު ވެރިއެއް ކަމުގަ ވިޔަސް ބަހައްޓަން ޖެހޭ. ކީއްވެ؟ އެއީ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ އެބައާދޭ ފަސް ކަމެއް ރައްކާތެރިކުރުން. ފަސް ކަމެއް ރައްކާތެރިކުރުން. އެއީ މީހާ ގެއްލޭ އަބުރާ، އޭނާގެ މުދަލާ، މިކަންކަން ރައްކާތެރި ކުރެވެން މި އަންނަނީ ވެރިޔަކު ހުރެގެން. ވެރިޔަކު ނެތީހެން މި ކަންތައްތަކެއް ރައްކާތެރިއެއް ނުކުރެވޭނެ އަޅުގަނޑުމެންނަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނުގެ ޒަރީޢާއިން އިޞްލާޙު ނުކުރައްވާ އެތައް ކަމެއް ވެރިއެއްގެ ޒަރީޢާއިން އިޞްލާޙު ކުރައްވާ ކަމަށް އެބައޮތް އައިސްފަ. ވެރިއެއްގެ ޒަރީޢާއިން. އެމަ ވެރިޔަކު ހުރުން އެއީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް، ޒުރޫރީ ކަމެއް އެއީ. އެމަ އެ ވެރިޔަކު އަހަރެމެންނަކަށް އިސްލާމީ ނިޒާމެއްގެ ދަށުން ހޮވެން ނެތްކަމުގަ ވެއްޖިއްޔާ، ދެން އޮތް ނިޒާމެއްގެ ދަށުން ކަމުގަ ވިޔަސް ވެރިޔަކު ގެންނަން ޖެހޭނެ. އެހެންނޫނީ އަޅުގަނޑުގެ ނަފްސަށް ކޮން ރައްކާތެރިކަމެއް އޮތީ؟ އަޅުގަނޑުގެ ދަރިންގެ ނަފްސަށް ކޮން ރައްކާތެރިކަމެއް އޮތީ؟ އަޅުގަނޑުގެ މައިންބަފައިންގެ ނަފްސަށް ކޮން ރައްކާތެރިކަމެއް އޮތީ؟ އަޅުގަނޑުމެންގެ މުދަލަށް ކޮން ރައްކާތެރިކަމެއް އޮތީ؟ އެމީހަކާ އެމީހެއް އޭރަށް އޮންނާނެ. އޭރަކުން އެއްވެސް އިންސާނީވަންތަކަމެއް ނޯންނާނެ އޭރަކަށް. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތާނގަ ލެއްވި އިންސާނީވަންތަކަން. އިންސާނުން ހައްދަވާ، މި އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަރާމާތްތެރި ކުރައްވާ މިވަނީ، އެ ކަރާމާތެއް ނޯންނާނެ އޭރަކަށް. ވެރިޔަކު ނެތިއަކާ. އެމަ އެ ވެރިޔާ އަޅުގަނޑުމެން އެބަ އިންތިޚާބު ކުރަން ޖެހޭ ކޮންމެހެން ވެސް. ދެން ގެނެވެން އޮތް ގޮތަކަށްތާ ގެނެވޭނީ. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންނަކަށް ދެން މިހާރު އިސްލާމީ ވެރިޔަކު ނުގެނެވޭނެ. އިސްލާމީ ވެރިޔެކޭ މި ދަންނަވަނީ އެ ހުރިހާ ކަމެއް ފުރިހަމަވާ، ޝަރުޠުތައް ފުރިހަމަވާ ވެރިޔަކު އަޅުގަނޑުމެންނަށް ގެނައުން އެއީ ދެން މިހާރު މުސްތަޙީލު ކަމެކޭ އަޅުގަނޑުމެންނަށް ބުނެވޭނެ. އެހެންމަ އިންތިޚާބުގެ ބައިވެރިވުމަކީ އެއީ އެއްގޮތަކަސް ޙަރާން ކަމެއް ނޫން އެއީކީއެއް، މަނާ ކަމެއް ނޫން އެއީކީއެއް. އެ ވެރިޔަކު ގެންނަން ޖެހޭނެ ކޮންމެހެން ވެސް. އެއީ ވެރިޔަކު ނެތީމާ މިސާލަކަށް އަޅުގަނޑު ހުއްދަ ނުކުރީ. ދެން ވެރިޔަކު ނެތި އެވާ ގެއްލުމުގެ އަޅުގަނޑު ވެސް ބައިވެރިވާނެ އޭރަށް. އަޅުގަނޑުގެ މުދަލަށް ގެއްލުވީމަ އަޅުގަނޑު ކާކަށް އެއްޗެހި ގޮވާނީ؟ އަޅުގަނޑުގެ ލޭ އޮހޮރިގެން ދިޔައިމަ އަޅުގަނޑު ކާކަށް އެއްޗެހި ގޮވާނީ؟ އަޅުގަނޑުގެ ދަރިއެއްގެ ނުވަތަ އަޅުގަނޑު މައިންބަފައިންގެ މުދާތައް ވަގަކު ވަދެ ލޫޓުވައިލީމަ އަޅުގަނޑު ކާކަށް އެއްޗެހި ގޮވާނީ؟ އެހެންމަ އޭރަށް އެ ޒިންމާ ނަގަން ޖެހޭނެ މީހާ. ދެން މިއޮތީ އެ ހަމަ އެ ސުވާލާ ގުޅިގެން އިސްލާމީ ޝަރީޢަތް މި ވެރިމީހާ ގާއިމު ނުކުރާ ނަމަ، އޭނާ ތަބާވާން ޖެހޭނެތޯ؟ ތަބާވާން ޖެހޭނީ ދީން މަނާ ނުކުރާ ކަންތައްތަކުގަ. ދީން މަނާ ނުކުރާ ކަންތައްތަކުގަ ތަބާވާން ޖެހޭނެ. އެއީ ދީން މަނާ ކުރާ އެއްވެސް ކަމެއްގަ އެއްވެސް މަޚުލޫޤަކަށް ކިޔަމަންވުމެއް ނެތް. لا طاعة لمخلوق في معصية الخالق. ﷲ އަށް އުރެދެވޭ އުރެދުމެއްގަ އެއްވެސް މަޚުލޫޤަކަށް ކިޔަމަންވުމެއް ނެތޭ. إنما الطاعة بالمعروف. ހެޔޮ ކަންތައްތަކުގަ ކިޔަމަންތެރިވުމެއް ވާނެ. އެމަ ދީނީ ކަމަކާ ފުށުއަރާ އެއްވެސް ކަމެއްގަ އޭނަ ކިޔަމަންވުމެއް ނެތް. އެހެންނަމަވެސް ދުނިޔަވީ މަސްލަހަތު ހުރި ކަންތައްތަކުގަ އޭނަ ކިޔަމަންވާން ޖެހޭނެ. މިސާލަކަށް، އަނެއް، ތޮށިލާން ގޮވީ. އެ އެންމެންގެ މަސްލަހަތު ހުރި ކަމެއް. ނިކުންނަން ޖެހޭނެ އޭނާ ވެސް. އޭނާ ވެސް ނިކުންނަން ޖެހޭނެ. މަގު ހަދާން ގޮވީ. އެންމެންގެ މަސްލަހަތު ހިމެނޭ ކަމެއް. ނިކުންނަން ޖެހޭނެ. އެމަ އެންމެންގެ މަސްލަހަތު އެކަމެއްގަ ހިމެނޭ ކޮންމެ ކަމަކަށް ވެރިމީހާ އަމުރު ކުރީމާ، އެކަމުގަ ބައިވެރިވާން ޖެހޭނެ، އެކަމުގަ އޭނާ ކިޔަމަންތެރިވާން ޖެހޭނެ. އެކަމަކު ދީނީ ކަމަކާ ފުށުއަރާ އެއްވެސް ކަމެއްގަ ވެރިޔާއަކަށް ވެސް ކިޔަމަންވުމެއް ނެތް. އެމަ ހަމަ މީގެ ތެރެއަށް ވަންނާނެތޯ މިސާލަކަށް މުޖުތަމަޢުގެ މަސްލަހަތަށްޓަކާ ހެދިފަ ހުންނަ ގާނޫނުތައް؟ ކޮންމެ ގޮތަކަށް ކުރީގެ ސުވާލުގެ މި ސުވާލު ކުރީ ބައި ޑިމޮކްރަސީގެ ވާހަކަ އެއީ. އެ ނިޒާމުގެ ދަށުން ވިޔަސް މުޖުތަމަޢުގެ މަސްލަހަތަށްޓަކާ ހެދިފަ މިސާލަކަށް ޓްރެފިކް ގަވާއިދު ނުވަތަ މި ކަންތައްތައް މި ވަޔަލޭޓް ނުކުރެވޭނެ ދެއްތޯ؟ އެ ކަންތައްތަކަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. އެއީ ދުނިޔަވީ ކަންތައް، އެ އާއްމު މަސްލަހަތަށްޓަކާ ހެދިފަ ހުންނަ ގަވާއިދުތައް އެއީ އެއަށް ޖެހޭނެ ކިޔަމަންތެރިވާން ވެރިމީހާއަށް. އެހެންނޫނީ ކިހިނެއް އާއްމު މަސްލަހަތު ދަމަހައްޓާނެ؟ މަޞާލިޙުލް މުރްސަލާ އެއީ ޝަރުޢީ މަޞްދަރުތަކުގެ ތެރެއިން ހިމެނޭ މަޞްދަރެއް އެއީ. މަޞާލިޙުލް މުރްސަލާ، އާއްމު މަސްލަހަތު. އާއްމު މަސްލަހަތު އެއީ ޝަރުޢީ މަޞްދަރުތަކުގެ ތެރެއިން ހިމެނޭ މަޞްދަރެއް އެއީ. އެއަށް ތަބާވާން ޖެހޭ އެއްޗެއް އެއީ ވަކި ހާލަތްތަކެއްގަ. އާދެ، މިރޭގެ ސެޝަން އަޅުގަނޑުމެން ކަނޑައެޅި ވަގުތަށްވުރެސް ތަންކޮޅެއް އިތުރުވެގެން ހިނގައްޖެ. ވަރަށް ގިނަ އިތުރު ސުވާލުތަކެއް ވެސް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެން އިންޝާﷲ ދެން އަންނަ ސެޝަނެއްގަ މި ސުވާލުތައް މި އަލުން ކޮށްލެވޭތޯ ބަލާ. އެހެން މި ހިސާބުން މި މިރޭގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން މިރޭގެ އެޕިސޯޑް މި ނިންމާލަނީ. މި އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ބޭފުޅުންނަށް ހެޔޮ ޖަޒާ ދެއްވުމަށް އެދި. އަދި އަޅުގަނޑު މި ސެޝަންގަ ބައިވެރިވެދެއްވީތީ ޝޭޚް މުޙައްމަދު އިބްރާހީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. جزاك الله خيرا ޝޭޚް. السلام عليكم ورحمة الله وبركاته.